ยัยมาอย่างนี้อย่างนู้อย่างนี้อย่างนู้เลยยังแถวดังสกไม่มีอภัยวันปรามขาดสมัยทำไมเนี่ยมันเลยโจโจสกไม้เถอะโจจัดใจใส่ดับบุญทั้งไงสันจังเราสอดดับผมมวยทั้งไงดอกมาทั้งไงแต่ลอกมาเวงจิ้นเราสอดดับปรามทั้งไงบานเตาถนาคลาบะบานเตาถนาคลาดังไปดังปฏิกาเดบกาเมียนล้างคลองส่งกลุ่มขมายนั่นไงให้อาตมรอบขมายยื่นกาณาเกี่ยวท่ามาจะอามคลายอย่ามากุ้งมากุ้งคลายเตาอย่ามาเพียมมั้งนะโจโจจัดปุ่งรีเนี่ยปุ่งรีเอาเวงเอาท่อเทือเอาท้มหรือก็ปิดท้มทั่วตู้ตู้มือมันเคยบัดบังอ่ะเมียนใจบัดบังเด้อให้บัดให้จังทำดีปรับเกณฑ์เราบอกน้ำเมียนทำห่มทำปรำไม่ปรับเกณฑ์ดอกผงใบดอกดอกป่ะทำไมยังเดี๋ยวอัดเมียนจมน้อยน้ำมือไอ้จ้ำกระดาษดิทำไมยังเมียนจะรักจะรักจังหม่อมดังยังไม่ยังน้ำเมียนยืมมือเราปอดปอดฤทธิ์ก้อนมันนี่ก้อนมันนี่เจนนึกกี่หลีบไหมก้อนมันนี่โซเวียตนึกกี่หลีบไหมដល់កុំមនុស្សខ្មែរក្រហមណាអូមនុស្សយកវាយចោលមកលេងចេញពីផ្ទះគឺខុសគេយ៉ាងណាវាមិនចេះចង់ចំណុចមួយអស់មករបស់កុំមនុស្សកុំមនុស្សលៀបមិនកុំមនុស្សនេះហើយបើសរៃនោះសរៃលៀបមិនបើអាភៀក្រិតនោះអាភៀក្រិតលៀបមិនអត់មានអីឲ្យនឹងនោះអត់ចាំហ្នឹងអញ្ចឹងអូខេត្រឡប់មកវិញរឿងនេះគឺគាត់បើកាលណាគាត់នៅជាអ្នកនយោបាយគាត់ទៅជួបប្រជាពលរដ្ឋដើម្បីរកប្រាក់ដុល្លារទៀតបានន័យថាគេលែងដើរតាមហើយគឺអត់មានជំនឿហ៎អញ្ចឹងគាត់បំផាយសាច់រឿងគាត់បញ្ឈប់ពីអាជីពជាអ្នកនយោបាយមកបង្កើតរដ្ឋឯបាលនេះវិញបានឲ្យគាត់ខណិចយោងតាមដែលគាត់ shake hand អាលាក់ដៃជាមួយលោកសរខេនេះប៉ិនយើងជឿបានទេពីថ្ងៃ18គាត់មកដល់សហរដ្ឋអាមេរិកហើយថ្ងៃ22នេះបានលោកសរខេចេញទៅប្រទេសបារាំងហើយចងាយប្រវែងមកពីប្រទេសអាមេរិកទៅប្រទេសបារាំងចាប់ដៃគ្នារបៀបម៉េចអានឹងមួយពីរបើយុទ្ធសាស្ត្រនយោបាយចង់ធ្វើបែបហ្នឹងពួកលោកសខេងមានមុខតំណែងមួយជាអបរដ្ឋមន្ត្រីហ្នឹងនឹងរដ្ឋមន្ត្រីក្រសួងការបរទេសមានអាដែងណែគេហៅថាស្អីព្រះនិស័យនាមស្អីមិនពាក្យពាក្យខ្មែរយើងខ្ញុំរត់ដល់មិនឃើញជាសម្ដេចបើមានបរមងារជាសម្ដេចក្រឡាហោមមែនទេហើយមុខនីតិនោះជារដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃនៅក្នុងរបបព្រះរាជាចក្រកម្ពុជារដ្ឋបាលកម្ពុជាដែលមានលោកហ៊ុនសែនជានាយករដ្ឋមន្ត្រីទី1ហើយដល់ចេញមកគាត់និយាយអញ្ចឹងលោកសខេនេះមិនខុសលោកហ៊ុនសែនចោតលោកសខេងរបៀបហ្នឹងក៏របានហ្នឹងណាយោងតាមសំរងស៊ីបង្ហោះរូបភាពមកណាឃើញលោកសខេងឯងចេញទៅទៅបារាំងបានរស្កាត់ជួបលោកសំរងស៊ីឃើញណាអញ្ចឹងអបមករបស់អត់ទេយើងមើលថ្ងៃយើងមើលឃើញថាអត់ទេគ្មានជួបគ្នាទេពួក18និង22ថ្ងៃ18និងថ្ងៃ22ប្រទេសបារាំងនៅឯនោះប្រទេសអាមេរិកនៅឯណាវាឆ្ងាយពីគ្នាណាជីជនហោះរាប់មកធ្វើបានចាប់ដៃគ្នាហើយបើសិនជាលោកសខេងមានគម្រោងក្បត់យោងតាមលោកសំរងស៊ីចង់ឲ្យប្រជាពលរដ្ឋយល់អញ្ចឹងក្នុងនៃបំបែកបំបាក់ឲ្យលោកសខេងនិងលោកហ៊ុនសែននឹងមើលមុខគ្នាមិនត្រង់ក្នុងយុទ្ធសាស្ត្រនយោបាយបើគេចង់ជួបគ្នាគេមិនជួបបែបអញ្ចឹងទេលោកសខេងមានមនុស្សម្នាក់ដែលគេទុកចិត្តបញ្ចេញមកហើយលោកសំរងស៊ីមានមនុស្សម្នាក់បញ្ចេញមកទាំងពីរហ្នឹងគេជួបគ្នាហើយគេនិយាយគ្នាហើយបានគេទៅប្រាប់មេរៀងខ្លួនទៅយើងត្រូវដេកស្មាមានត្រូវងើបស្មាមានស្មាមានត្រូវខលគ្នាប្រាឡាញណាណានេះបានជាអ្នកនយោបាយប៉ិនលោកសំរងស៊ីនេះនយោបាយគាត់នយោបាយកាហេតុដូចក្មេងលេងបៃឡុកបៃឡខមានគោលដៅច្បាស់លាស់មិនដឹងទៅរៀនធ្វើនយោបាយពីសាលាណាវាមានតែរៀនតែខាងនយោបាយដើរបោកខ្ញុំក៏សំរងស៊ីទៅហើយខ្ញុំនិយាយនឹងខ្មែរទាំងអស់គ្នានឹងស្ដាប់ខ្ញុំវែងឲ្យអស់ហើយហើយបើប៉ុណ្ណឹងនៅមិនយល់ទៀតអាហ្នឹងអូខេវាចប់ហើយក៏គ្មានមធ្យោបាយអីនឹងគប់គ្រងអនាគតរបស់ខ្លួនឯងឲ្យបានល្អដែរជៀសមិនរួចពីគុកទេបើនិយាយប៉ុណ្ណឹងរៀបរាប់ប៉ុណ្ណឹងហើយនៅមិនយល់ទៀតនឹងគុកហើយអូខេ
รู้อันนั้นไงยังปังหายอะไรเนี่ยรูปเพียงบนเฟซบุ๊กก็ปังหายยอดเราไปจารณาเมื่อจอกนี่เด็กการเรียนแรงโอเคการเรียนแรงปีอาชีพเจเนตยุบไปเราบอกเราสามารถที่โดยเฉพาะปังหายจังงานคณะปะสังครูจีเนาะขนมเนียมครูนเจียปะเทียนคณะปะสังครูทิศใดตีเนี่ยนะเนี่ยนะการกลับเราเนาะเนี่ยนะเจียปะเทียนคณะปะสังครูจีเมื่อบรรดาเนี่ยได้โปรโมทซัมเรียงซีนอมซัมเรียงซีเตอร์ติกรองอัตแลนตาโยโลซัมเรียงซีหมดเฟอร์เจียได้เนี่ยประเทศคณะปังกูเจสไดตีนะก็จะไม่อย่างเราหนึ่งมินเตอร์รอมาด้วยหน้ามาเนี่ยเตี้ยดิมาจุดนัวซัมเรียงซีบวกซัมเรียงซีเลแรงปีชาในโยบายให้เนี่ยดักนอมคณะปังในโยบายคือเนี่ยเทอร์ในโยบายมาแบบดักน้อมกันนะปั้นอยู่บายบานอ่ะแล้วเบอร์เลียชกเราเองอ่ะนะดักน้อมกันนะปั้นกูจีนหนึ่งเบียดเต้าแต่ปากกาท้ากันนะปั้นส่งกูจีนต้องตายห้องตายปูใหญ่อันนั้นมาเราคุกร้อนเนี่ยโอเคอ่ะนั่งยังห่อแล้วยังตามนานซ้อมมันซีต่อทีนะซ้อมมันซีน้องเบนมุกเนียปีทีเด็ดบางประกาศชบเรียนแรงปีคณะปั่นโยบายก่อปอนใต้เนื้อแต่ประเทศจอลนาสังกูจิตประเทศจอลนาสังกูจิตเองยี่ปีดามตีไหมนั่งให้ประเทศจอลนาสังกูจิตนั่งเตาบานรอดบางขังคล้องเกจ้าท้าเจอปู้อดเตรียมกล้อมอดเตรียมกล้อมอดเตรียมกล่าวสระให้รอดไทยบาลกัมพูชีหนึ่งรอดไทยบาลอเมริกันรอดไทยบาลบารังรอดไทยบาลออสเตรเลียซอสตะเกียบมีสถานตู้ได้จมูกขณีไอ้ก้มจะได้ปุ๋ยบารอมเนี่ยได้ดาวตามเนี่ยได้ดาวตามบอกซ้ำบางสีเนี่ยครองบรรณาขมายโดยคนนี้มินเถาโยเรื่องมากึศนะทั้งไงนี่เป็นมันไอ้เต้ปั้นทั้งไงสายยังมันดังทำเป็นเรื่องไอ้กาลังบาสันจีคังขนงเกปากาท่าแน่ออสเตรเลียแน่บารังแน่อังกฤษแน่อเมริกันเนี่ยจะท่านาคาปัจจุบันต้องพบโลกนี่เตะโต้หนึ่งเรื่องปุ๋ยอดเตี้ยมนะแต่ต้องเรื่องปวดเตรียมนู้สหรัฐอเมริกาอดีหอยเจาะเบมินปวดเตรียมบางการจะจอลนาม่วยนั่นเลยตึกใดสหรัฐอเมริกาตีกรองลองบิ๊กทั้งไงดับผมใบแล้วทั้งไงมาเพย์ผมใบใครแม่กระนั้นฉน้ำปีป้อนดับผมใบเนี่ยโดยฉะนั้นบาสเนียมินปวดเตรียมได้เวโจมารู้นอนงกรรมบุญยี่ห้อเบเมนกับโรงฉลองแดนเต่าปฏินานานะซ้อมก็มันตัวขย่มให้บ่าวเอาเข็มบ่มบัดอ่านนั่งเอาบ่มบัดกับเอาเมียนปู่เตรียมโจมาหลึกตึกใดกรรมบุญยี่เบตโต้ถ้าปฏินาเองขบขณีนึกบ่มบัดปู่เอาเตรียมเอาขย่มพองจีไปแซ่ปู่เอาเตรียมมากร่อมนอสหรัฐอเมริกนี่ได้แบบบ้านรีบจอมทเวอร์ฮะนั่นก็มีรูปเพียบตกด้านนะกาทลายการะเบียบไม่ระเบียบไม่นั่นคือทำก็มีรีคอร์ดต่างอ๋ออาจำนักถอนนังไอ้ขมายต่างออกนี้เราปรองประหยัดยืงมือแต่หลุดโซนารูหลุดโซนารูบานแต่โจรู้มะอะไรรอโซนารูในนาเลยนี่ให้โซนารูจีนเนี่ยอะไรนโยบายจีนมีมุกนี้จิตติปรักษาเราบอกหลุดหุ่นแซนพิจารณาการพ้องยังดังลือออกนี้หลุดโซนารูยุลปีเรื่องนั้นครุฑนักถอมอ่ะจังหลุดโซนารูยังมันดังทางเอาทางนาเอาตีนาทีแต่ก่อนเอาสหรัฐอเมริกาแต่กวาดมันชุบสกังมาพิบไอจังอ๋อได้เคยดูโซนารอลายมาเธอลายโซเอาอยู่สกอร์ดีดิดอยซาเรื่องนั่งยังทำไมจังลายแต่กิดเหมือนตอนดอลคำยีไงนี่เอาพลื้มในกลุ่มนี้เนี่ยนาให้เนาดาตามกรอยลูกซอมบังซีปล่อยยัดทั้งไงนี่มันไอประหยัดทั้งไงกรอยให้เบียร์มีเรื่องนั่งมวยนั่งไปกาดมีลายมาซาให้เรื่องอาสัญญาสิทธิ์เต้าปีแคลิฟอร์เนียด้วยคนนี้ต่อเพื่อสกามมาเพียบนอสก์แม้เธอหายนึกว่าให้แล้วอันนี้นอของสก์ที่จับบ้านก็จอกปุกจอกไอ้อันนกเราสก์รุ่ยกลัวไอ้เด็กอักเสบปีชั้นใบชั้นกลอยหม้อเรื่องนึกว่าเรือหม้อเนื้อปีได้สหรัฐอเมริกสำนักตะกำบุตรีสมกับอ้อยปูอาอิสลามได้มินตำเนตตำนองเตะตองนึงอ่ะได้เนี่ยเสียไม่ได้ชมจีนอ่ะได้เนี่ยเสียอุดเตรียมมั้งนะทางขมายทำไม่บ้าเมียนไอ้ตอนนั้นเนี่ยไอ้กำจัดอาอุดเตรียมได้เบี้ยมอมพลายสกยมในสกไหนเอาชมพ่ออ่ะ
มียนเลยนะอีน้องลองไปแคลิฟอร์เนียนะเอาชั่วโมงเมื่อหย่อนจะบานเทยครับเกเรียบร้อยปังหายปีใส่ได้ประกาศเมียนลางถอนไงนู่นในตามสกามมาพิบระบอสัญญาเซ็ตโอบามาหลับมาวิ่งสัญญาเซ็ตนั่นเอากุกสักไงนะอันนี้ประมาณที่สกไม้จับประมาณไงเต็มสลับมวยประมาณไงมุนนี่ปลาไข่มุนนี่เต็มสลับไปนะให้นรถเข้มก็ไม่ใบบุญเนี่ยเนี่ยนรถจบสกไม้รถไงเนี่ยที่จับน้องปีอะไรเนี่ยกาดหายนั่งเนี่ยมวยนู้มวยนู้โดยรถไปพนมปิ้งมาดอซีมเรียบหลังยนต์ห้องนั่งที่จับมานะจับมานตามระยะไอเนี่ยจำระยะตามระยะกลมชื่อเลยกลมชื่อเลยได้เคอรี่ได้กันนนไนนะบะมือเด้ออ๋อหยาดตรงเรื่องอ่อนนั้นมองหลังจมกับบังก้อนะนอจอบนั่นนั่งเหล่าได้แล้วปุ่นอยู่ปะได้มีโกงพี่ใบดีได้จังบานทันเนี่ยตาตาตามซอมซีซอมอ้อยย่อเรื่องมาเกิดขย่อมในยีนี่ขนมเนียมจัดตุ้มหายดังเรือนนั่งวิพีเท้าคืนหายนอจองจำเอาไว้เดี๋ยวบานกาลางปนแต่เบอร์ถ้าสนับหรือเหมือนสนับยีสิทธิหรือบอกโอนโกงขมุยเตยถือไอ้ถือเท้าถือไอ้ถือเท้าวิจิตสีได้กลมเท้าเนี่ยนามวยจะผมบัตรสิทธิยื่นถือเท้าปัญหาปีได้ช่วยกุ๊กจะฟ้าส้มกลมยมใส่เนี่ยส้มกลมยมใส่สมมาช่วยประมิตรใดเนี่ยสารพิบไอเจจ้อนะผู้เมียนห้อยอย่างการที่ประจุนขมายเตาสกมายวิ้งเนี่ยประจุนขมายดอกอเมริกวิ้งเนี่ยปุ่มมาได้เนาะยมใส่มาหมดเปิงไปอ่ะเนาะส้มประมิตรใดช่วยมวยมาช่วยส้มเนี่ยกลมอ้อยประจุนโกนทำเตาไอเจจ้อมาเธอไม่คืนเบรเธอคอสกองได้เหมือนดังปิดขมายปิดขมายไอจังมอสนะบุชลองการได้บ้านโยมันยีหนึ่งเนี่ยคลานก็ยืนกันเอาใครจุยเจ้าเป็นเนี่ยคลานในมือเธออ่ะบ่ไอมาดอสรกนี่ใช่เบนเอาเด็กช่างไงหนึ่งคลาคลุกหนึ่งอ่ะเปาหนึ่งบีมันบ่มือโกนมือเจ้าอ่ะแล้วโกนเจ้าเป็นจังโอเคมันประดอยเลยอ๋อมีเรียนคลาเห็นเจ้าเนี่ยหรือนู่นมีจังบ้านจะมีขมายยืนจบผมบุญไปรอยเนี่ยนั่นเลยเจ้าไปจูนเอาไว้เนี่ยโอเคอันนั้นซ้อมซ้อมอ่อยยุลปั่นนั่งน้องกลุ่มรถระบาดหกซ้อมเมืองสีเดทเฟอร์นักบานในท่าโดยคำยืนยันยืนที่เบิกกอดนู่นของคณะปั่นโยบายกอดมันไอเจ้าหนี้ยืนจมูกน้าเนี่ยน้าดำไม่รอเลยกะบานเต็มที่กอดมันจมเนื้อปวดยับเป้หรือไปยูเป้ให้สกามาเพียบได้กอดเทอร์กอดซ้อนระยะจมูกปีจีบรอดสะบัดสบายลุ่ยชะแกลุ่ยชะไม้น้าในนั่นคือท่าแต่จูเก้ถอนนักเก้กีซูได้ชะลอยเก้แบบมันรุ่ยมันจังกอดเถ้าก็เท่าว่าเดินเลี้ยจังผิดนังม้อปนมุนเลี้ยนั่งกดจับดามเธอจะการมาเพียบมวยสั่นบ่มวายนะครับบ่มวายยุทธศาสตร์น้องก้ารอเลยจังเนี่ยจะโจรู้มันไปยากนะการนะปิดไงในเต้าลูกซ้ำมันซีเต้าถังน้าให้เนี่ยไอ้จะโจรู้มาในยืนจะโจรู้มกองตรอเมจาลนาหรือเมอดเตรียมมาไปจัดกิจเจ้าประการนะไงในคือมันเจ้าประการไงใส่ขันใส่ฉน้ำนี่ฉน้ำก้อยยืนอัดดังมันเด็กมันลุ้ยนะนี่จะการยุ่งเคยบอกย้อมมาโอเคแล้วยังรอเคยนะขณะปะสงครูจิตสำหรับย้อมมาอย่างเมื่อเคยอยู่นะถ้าแบบไตห่าวห้ามปองรวยแรงรูมได้นี่แบบอ๋อลิงเนี่ยปันแต่เนี่ยคลาสกินเอาทั้งขณะปะสงครูจิตเอารู้นะเอารู้นะแล้วเมื่อเคยบางคณะปางสุภูจิตนารู้ตาเนี่ยน่าจะเนี่ยดักนอมเราดังบรรลุสามังสีชุบเทินโยบายให้เรื่องมวยคณะปางสุภูจิตนั้นคลายเตาจีคลายเตาอยู่รถไฟบาลมวยให้ถ้าบ่รถไฟบาลมวยให้นั้นจองดักนอมปฏิเห็นน่ะรถไฟบาลมวยน่ะได้รูปรูมคืนนี้น่ะต้องมีน่ะโอเคตลอดมองปังหาติดเรื่องลูกซอเข่งบานในทางเอาไว้ในลูกซ้อมมันซีโยมาปากกาโยมของฮอมันปฏิเนี่ยจอมเหม็นกันจื้งนี่บานเวยใหญ่เตียงหัดทอมอ้ายเฮ้ยทำไมนี่มาซาลามันใหญ่จังเด้อเวียนเมียนโกนดอกบกอดเนี่ยโกนบกอดได้เมียนมุกดำในมวยอย่างทอมนะเนื้อตรงรอดบ้านจัวรอดบ้านในบริจนาจักรกัมพูชีนั่นเนี่ยกาได้ลูกซ้อมมันซีทเวงจังทเวอ่อยขมวยนู่จะโกนลูกซ้อเข้เนาะนี่รู้นหลุมบ้านนะนี่บาสเนียรอดไทยบ้านนั่งชื่อลูกซอมเมอร์ซีนี่น้องมันจะบอลย่อเลยเจ้าคือเจ้าประกันนะ
ปุ๊กลุยมาเจาะมาจับได้ถึงไม่โดนซ้ำบางทีบางการรอยบาสไอจังปลุ่มลมรอยมาขนมซอกเลยมืออย่างไหมยังคณีน่ะน้องน้องคณีประบ้ายังคณีเจงมาฮะเจงมาสับสายปัญจุลไฮทอร์ทอัดเมียนตีขนมนิ่มขยมจินเนอร์วิพีขยมเหมือนกันจึงขนาดนั้นปัญการตามดานรอเคยคือถ้าลูกซ้ำบางทีมอเราจะหาเราไม่ใช่ไงดับบ่มใบเรียลูกซอกเข่งต่อยสกปรกทั้งไปปีจังมันเด็กปีนั้นเธอไม่บานจูบคณีโดยได้ลูกสาวมันซีบานปองฮอปรักตีแองตามแบบบันไดเฟซบุ๊กบอกก่อนมันนี่บอดโลจิบอดสัมเทาทีอดเมียนทีบิจิลับใบไก่กาลูกสาวมันซีดำใบบันโตกาบอกพระรอลอยรอกะเทศปีบิจิบอดให้ใบยื่นยีถ่ายจังเบิกช่องยีจังเนื้อคล้ายยีถังลูกสาวมันซีนั้นระทึกจังลุยลูกซอมมาซีนุกโกดึกเบาเมื่อครั้งกินยีทะลุซอมมาซีนั้นมีอาพาร์ตเมนต์มารอยยูนิตมาแค่บักยอดลุยชนวลปีอาพาร์ตเมนต์มามาเรียนปีเรียนนั่งเนี่ยคล่อมคล่อมก็เบียร์ขมิ้นตีอาพาร์ตมันขมเอาย่อยนะขมิ้นตีเนี่ยท่านักบานในอัดผมวัลคัวเกิดตีลูกซอมมาซีมีไหนอยู่ประมาณนับปีเดชนามาปอมบริการสับใบกับบานโจลพนมเปิงชนามาเก้าสับบุ้นจงเปลี่ยนประกาศรอดไปบ้านแล้วนะรอดบ้านกระบาดชนะอุนตานะกวาดบางคล้ายจีรอดมันไตรกระซูงเศรษฐกิจยังให้ร้านบวชโถแต่มาชั่งน้ำมันได้เราสกมัยได้หลุดซามันซีเมียนกางี้บำราเมียนประคายจนจำชีวิตเราสกปรังปีนั้นกวาดเต้านั้นกวาดอายุประมาณกวาดเราสกปรังคมทอดนอสอกประนังก็เรียนสอกดอนนะขนมไอ้ยืมใบถ้าอายุผมใบถึงดอกหรือมาเพย์ได้กวาดบานเจงมาเทกานอสอกประนังจังเปย์ได้กวาดจอกเตาสอกขมายนั่งกวาดอายุประมาณขนมจะล้อนั่งกวาดนอสอกประนังนั่งกวาดชุบเรียนกวาดเมียนกลางเงยเถื่อหะบอกกวาดจอกสอกประนังนั่งขนมอายุนั่นจะทำมาปอมบริการสบายนั่งกวาดอายุมันยังสองเราเคยยืมใบถ้ากวาดเทกาบานดับปรำชนำนอสอกประนังจ้ะหรือดับชนะมาสอบรังจ้ะสุธามินลัตเพียบนางอาโรบเตียบานมารอยหรือเวงโดยอ่านเนี่ยโฆษณาเอาอย่างบานเด้ปนแป้งกับช่องมันยีทาลุซ้อมมาซีมันควักลอยใจดิลอยใจเด็กกว่ารอบ้านรอบ้านน้องคณะได้กวาดบานเจนมาบังการคณะบ้านโยบายอ่ะคือลอยนั่งจราหน้าก้อนน้องมินลอยให้ดอลล่ามันดูยืงก็เอาทางเงียนด้วยเนี่ยจุมาเนี่ยจุบารีเนี่ยผักสาเนี่ยลีเนี่ยใบเนี่ยบุญเงียนยังบอกตัวใบอาเมียนเลยจระบาวให้นั่นนะเบนเออร์ได้จึงเนอร์ละมอจึงถังดาอันเตอร์เนี่ยเตอร์นอตรอลุยเนี่ยรอลุยนู้นนั่นจังเจ้าจะรอมาตุกเขาจะสร้างบุญเงียนด้วยเดี๋ยวจุบารีกิด็อกเตอร์กิปราบไปทางกรมจุบารีแบบคอยสูดกอมพักสราแบบคอยทรามนู้ดจุ่นนู้ดพักจังแม่งแกเอาชิ้นมาเธอไม่เหมือนเงียนหาโยกซ้ำมาที่จังคือเงียนหาเงียนขนมจมน้ำมันนู้ดเต้าเราเมียนกี่เตะได้กี่ห้อยลอยเอาอย่างม้อนะจังเด็กเอาจำเนยโอเคจวงก้ามไม่ปรับปุ่นเลยลุยมอยปุ่นดังนะเต้าเนี่ยเต้านอพอกับห้อยคลางเท้าระบ้านจะจุ่มยังจังไงฮะแต่เงียนลูกตาเหมาะเฮินยังเงียนถือเฟซบุ๊กเนื้อยืนยันเธอ Facebook มีใบไม้เรามาคลิปมาตั้งให้เรามาคลิปจังหมาเบิ่มจังได้มีรู้ด้วยนั่นเองดูเม้นต์ในจังหอกอันนั้นขย่มปัญหาขย่มจำลาง Facebook ยังเกิดทางสำหรับครูนขย่มขย่มพอดอากาศหยุดดังตามกาหยุดจมหยุดคืนพอดอต่อยเนี่ยดอกตีปัญหาหนักคลาสกินยืน Facebook ได้อันนู้นยืนหนึ่งเจกีบ่ได้เจเกบ่แม่นาลือเมียปดัยไอ้บ่ใส่เมียปดัยไอ้ลือบ่ปรอกมีแต่ประปนไอ้ลือเฮ้จังก็บ่ฮอ Facebook เอาไปพบโลกลือมาถ้าอั๋นยีนข้างเจอย่าถ้าบ่าวบอกไห้นะอัธบาบอก3 4 ngày ไปเจิ่งมาคลิปมาบ่เจเกเจไอ้จังดอกอันนั้นปรอกปรอกขมายยิงให้บ่สตรีขมายยิงก็เอาลูกครูไอ้ลูกครูลูกครูไอ้เด้อโอ้ลูกครูไอ้นั้นก็คือทาแต่กิจในเฟซบุ๊กกิจในเจมั้งเจก็บอดอันนั้นมันงอไปทั้งอันนั้นงอไปสลัดนะ
ธอไม่ด่าปฏิปดาซาเกผู้วิญญาณมีกรมยีผู้นั่งจังได้เอาประมาณเดี๋ยวเธอคลุนบานจำเจอสลายหนังจัดไอให้จังปังไฮกีไอเนี่ยนั่นต้องมาปังไฮตามเฟซบุ๊กอ่ะให้ดำไปเอากี่มือนี่ตัวเจียนี่เจียนู้ดีลนี่ดีลนู้นเนาะรอหน้าดีลขมิ้นดีลตาหมอกเฮิร์นให้ตาหมอกขึ้นเนี่ยผิดเพี้ยน้องสงกุ้งเฟซบุ๊กมีแต่ตัวคอสเตอกางเงี้ยมีหมกดำไงเงี้ยนามวยซ้อมบาร์หนังเต้าหมอกดีลหมอกทำไมให้ตาหมอกเฮิร์นปนักงานเงินเราบอกก่อนไอ้บกวดดีลกี่นาในเด้อมือละมือดีลดีลดีมวยเด้อบานเมียมันดึงมือไปหายจีมาป้อนไอ้บกดีลตาเหมาะเฮินเนาะมันดึงมามือบานปีป้อนจังก่อนเล่ามาดีลกี่เด้อให้มันได้สกอร์เนี่ยเลยบ้านช่างยีถ้าดีลช่องช่องเธอไอ้ไหนไปหาเนี่ยไอ้มอรุมลูกช่องบ้านมือเด้อโอเคไปจับมันนั่งจ้าลิงใส่คลาสเนาะโอเคมีมีเซ็งเซ็งที่ปัญหาก็มาโยมเยอะโยมก็ต้องออกนี่เท่าเวซอแต่เรื่องเงียนน้ำมวยที่น้ำสอบรังสอบรังน้ำมวยน้ำดองคืนสอบเตะกระตาโดยอะไรเปรียยังดำหรือเปล่าชั่วโมงโซนดาราโอ้มาไงปีง่ายใจมาคลิปปีคลิปมาไงปีง่ายใจมาคลิปปีคลิปปั๊มนั่งใจใจก็ได้โยมเลยอ่อนโยมนั่งจังไม่กลัวดาวเทน่าเลยมันเป็นที่ให้พ่อพ่อดองอย่างนี้วิธีดองในดอกตีให้ที่บันเดอร์ศาสตราจารย์พ่อเนาะโอเคป่านนั้นคือบกวดก่อนเงียนคือก่อนเงียนโอเคครองประเทศอาบอดไม่นั้นยังยี่ปีลูกสามเหมือนซีฮะยังยี่ปีลูกกรรมสักหาแล้วยังในยี่ปีลูกกรรมสักหาเว้ยครองเนียมจีประเทศคณะปะสังครูจีดเต้าบานจอดปากกันยังยังดังยืนลือถึงออกนี่สอบไงมีสิทธิสไรพิบดาบานครองสก์ปันแต้มันเอาไอ้เตะต้องเรื่องอยู่บ่ายตีคณะป้าสังกูชีสลับจะหายหายเครื่องมันดังเรียบเรียบเลยซ้ำบางสีแดงคือมาทายมาให้น่าเสียมเลยกว่าคล้ายบัตรอาชีพกวาดเจนเนี่ยนโยบายนั่นมันอ่อนมีคณะป้าดิอ่อนมีคณะป้ามึงงอปะหายเนี่ยน้องซอกเป็นงอปะให้ได้ยื่นยีทางงอปะเมาปีน้องบัญชีคณะป้าบัญชมูคณะป้านึกน้องบัญชีเราบอกระทรวงมหาดไทยบอกอเมริกาปากกูเจียนนั่งบอกอเมริกาเป็นลูกกรรมสุดข้าหน่อยจังย้อยอาเรื่องตั้งปีบอชนาทบอชนาทกระนาปากกูเจียนชั่งน้ำปีปอนดับใบมอปองห้องมาไงบุญปรามคลิปด่ารูปทอดกันจังกันจังกันจ้ารูปเพียงกันจ้าจ้ามอนะให้รีบรอว่าเพียซาโน่เจียงจองจ้าที่ฉันไอ้เลือกครูนายแต่เลือกแต่เรื่องคณะปั่นอยู่บ่ายเรื่องไอ้เซ็งเจี๊ยบพอสนอครูนไอ้เนี่ยอัดบานเลือกเด็ก อย่างนั้นไม่ได้เรื่องอ๋อขยมเต้าบานกีบพัดดังขนมกะระในใส่หม่อมไอ้เจ๊นะมันได้ย้อมันเย่เด็กและจิตชึ้งบ่อนอัดย้อมันเย่เด็กย้อแต่เรื่องอ๋อเหมือนเหมือนดูรอบเลียนจังเต้ากอดน้องเปียกกับรองยังกับรองไอ้หมอปากาเนาะหายจีลานสามหนึ่งสี่กำคำหรือแต่มวยไอ้ผมอุดพระเกจังมอก็เจเนี่ยโยบายอหังซาไอ้จังมอหนึ่งบานจีจุ่มเนี่ยขณะปั่นกู้จีหนึ่งรูหลังวิ่งปุ่ยยืงเด็กนกระดาแพงเต้ารงจำเปรอะปองหนึ่งจอกมอฉับฉับนี่เอาท่านเจ้าครับเงี้ยกงใช่ไหมยืงเธอตามอินรากุนทีไอ้จังไอ้ใส่หลุดเดือดคิงหลุดใส่มาฮาลานานุจังดับเฮ้ยน้ำมีเพียมือสับไงนั่งเนี่ยในจุ่มวิ่งครูนกอดคลานั่งบานตัวประคายปีโลกกัมสักหาโดยโลกใสนี่ประมาณเนี้ยนั่งไงมุดหมึกอ่ะแล้วมันอะไรมันโดนหนึ่งคืนนั่งได้ช่วยปองห้อช่วยกันเฟซบุ๊กน่ะกอดปองห้อไอ้มาไงอ่ะบานใบบุญปั๊มคลิปไอ้จังเท่านั้นบานประคายมันเนี่ยมวยจีนี่ขอดกาไล่เพราะมินเราขอดกาไล่ทีนะหนึ่งขอดกาไล่คางกระซูงไอ้ดิยมัดยุ่งบ้านประแค่ปรำร้อยดอลล่ะลุลุใส่เด็กก่อนเงือบละไงมนเตรียมเตียรอลอยทีวีนะเมื่อเดือนหน้าปรับดังปรับยมพอมานดิโซนดาราดังใจเต้
เฮ้ยคือดังคลาดได้ปะเนี่ยขนมกาลาจิสะได้กวาดล้างมาชุบไปเจี๊ยบรอดนั่นก็มันพอดอลได้ไว้เจี๊ยบพอไปยาวดอลไปมนุษย์ก่อนฮะโดยเจียวยืนกวาดล้างมาชุบเลี้ยงเลี้ยงอย่างนั้นลูกใส่ยับบานประคายปั้มรอยใต้เข็มจ้ำมวยเตี้ยนู่อะเคาท์เฟซบุ๊กก็ชั่วโมงเบาเลยนั่งบานปีรอยเนี่ยให้มวยเตี้ยนั่นก็บอมรากวาดนั่งฉบับหลอดได้ซูนโซริดาในออสเตรเลียนั่งกรอนบาร์ติกปนออสเตรเลียฮะไปให้จะมันโยประคายเลยผู้อายนั่งตะเบะตะเปียงใบจูไอ้มาไงยังรู้ว่าอายรัวบานปีเป็นไงนะจีจูไปจืดจูหลมอแล้วคลายแก่โลบัดสมอลบัดสมเลงเนาะจังยิงสู้วิ่งตาตาลูกซ่อมลูกลูกกำลังขับบ้านลุยนะจะเอาประคายนะอ๋อนั่งหรือก็ก่อมีนมุกระบอไอ้เซ็งหรือก็มีนเมจอลนาไอ้นาในจำกอดในกวนจำกอนเจ้าหนองสักเท่านี่จีเรื่องได้รอดทิมาลังกีมีนหน้าปลุยบารอมอ๋อมุดจันท่าบ้านนั่งลุมุดมุดมุดเจมุดเจมุดมุดโวโวนอตมุดมุดอ๋ออ๋ออ๋อยูซีเอมุดจันท่าลุมุดจันท่าออกคนช่างไม่ได้มุดจันท่าหรือมุดจันท่าหรือก็มุดเดิมนั่งนักย่อมข้อคำนั่งย่อมเรือตามบทชู้นะลุมุดจันท่าบ้านประคายปรำร้อยประคายปรำร้อยสักกูนสักขมายมากะโลเวดับปีดับใบดับลาสักกับใบสักกับใบแม่สักกูนะให้ประคายปรำร้อยจะรู้ประมาณไงให้มีนมกนี้กี้นี่คอตกาไล่ปั้นจังเฮาก็ขอนบอยจ่าบอยเลยเนี่ยอาบอยเลยบานปีร้อยปีร้อยเลือกกรรมกรกัดเดตั้มใบดับลาพวกกรรมกรกัดเดแล้วมาร้อยเก้าสิบปีโอ้นี่ดีอ่ะเลือกนามวยนู่นเข็มสู้เข็มสู้ก็ชลาเข็มรวยบ่อยเลยอย่างนั้นนะฮะกิชลามาทาอืมแน่แน่ฐานะลูกปูเอ็มดอลเบอร์ในกำรักเดิมดอลเลยเข็มมาชลาขาดไปเลยดอลแบบนั้นดีนะเนี่ยปั้นแต่ในยุคมันในยุคเรามันไตรดักนอมปฏิดักนอมมันรู้ผมมวยแต่นอมเรียนเนี่ยซาซองเมื่อช่วงตามระยะเฟซบุ๊กอาบอยเลยเฮ้ยอาบอยเลยชั่วโมงวิอาบอยเลยอันนี้เนี่ยเฟซบุ๊กวิขมายบัดบ่องขมายบัดบ่องตัวอองวิคืออาบอยเลยบัดตั้งปิดตรำนั่งมาบัดมาหาบอยเลยไอ้นะบัดบ่องคอมละคอมละมันง่ายมากพนมปิงดิบัดละโหดหมดเลยเลยเฮียนแต่จังนะให้เครื่องไปเหมือนจังจังในคลายดูคะแนนนะกลมกลมอ้าวอย่างเขาได้ยึงกระรุบจังทำไมจะเลือกตีมวยสันหมอกเรื่องจำในแจดังยึงกลมอ้าวดึงกระปีเวสันเนี่ยการมุ่นเนี่ยการกล่าวตัวไปเนี่ยการมุ่นน้องเวชกูดเวมเวงก็ได้ก็เวกบางเคยบุลือประหยัดมุ่นยึงได้ลูกอมลูกปูลูกเมย์ลูกบองไอ้เจนจอยมากบกกระทาวิมมินไปย่อยสมัยยืนโอเคก็มีพวกเราคิดเต่าตะกี้นะครับเมื่อด้วยพวกมันได้ได้ปากกายืนจังมีมินยืนเอาไม่มาปากกายืนที่พวกมันได้เยอะปากกายืนก็ไปยืนเคยมีมินบ่อยยืนไปเดี๋ยวกดจ้าเจรีเต่ากดสิละบดมกละบดกรอยดอยอย่างนาอย่างนาเดี๋ยวปะปอดอวับปะทออะไรทอในสังคมยืนยืนเต่าตะพี่ยิ้มตะบัดบังจูนกอดเห็นไหมมันเจ้าโยตัวอรมนากรได้เธอไม่อยู่เมียนการเวงวอนคลายอย่างเท่าอันนี้ปราวเปี่ยมอืมเขี้ยวมันชลายนั่งหลบปูเลยเกิดรัดหลบปูไอ้นั่งอ่อนนะปั้นแต่กลมเขี้ยวบาร์เฟซบุ๊กแต่ของบาร์เฟซบุ๊กลางมันยิ่งจะโจมมาบนเกี้ยนั่งอาบอยเลยไปยิ่งได้เขี้ยวมันกู้โยวีมันยิ่งเต้เต้วีวีดังครูนวีแบบดอกครูนเจงไว้ไก่จูงดูตะปูนรุงกระดามบาดได้ให้หลูกกำลังค้าคำตะกายย้อมย้อมมาปลาอ้อยตะไคร่ปีโรดก่อนบ่ายจะตะเดย์กันได้โอเคเรื่องนั่งเวงจังยังมาฮะเรื่องหลูกกำศขาใบยืงยูยืงยืงยืงสักซาปิดฉบับแต่ปะปอละครุนก็เ
รื่องบอกก็อาจบรรจบต่อดอลบอชนอปปี้ป้องอภัยใบรวยหายจังเบียไอหนึ่งจบหรือมันจบอาศัยตัวเลือกตลาดกาพองได้บ่แล้วตลาดกาคือคือทางคือมีนยึดกระซ่าเช้านะบ่ซันจะกอดมีนสกรรมมาเพียบทั่วเอารอดบาลังที่มันสบายชัดอาปัญหากอดน้อยจังนอรำไรยังได้คือสมัครได้คือเตียงกะในเรื่องอาโควิด19นั่งยังกอดน้อยจังนอลายลายเดี๋ยวได้รุงได้เวียนกระดาษแพร่ใส่ยังนั้นบังฮอกเฟซบุ๊กเลยยังนั้นแข่งบ้านพี่ขังกระเอาคล้ายยอดประบ้านประพอดอประท้ายเอาไอ้หลวงมุจันท่านในขดกาไล่หนึ่งอ่ะบ่อยเลยเนี่ยนอมซาหรอกเต้าจังนะเรื่องนึกมันจังไงตะบงเพลียมเนี่ยเนี่ยเดินเอาจุ่มไว้หลวงกำสักขามนตรีเนี่ยซาปอดมีนเจ้านะจานรู้ว่าอย่างมันจำชั่วนะเนื้อเปียดเนี่ยได้เกิดกู้เกิดทุนในยูบายชุมาลอบอกกี้ชั่วต่อรอไปจีปอรอดชั่วต่อรออะไรสังคมประเทศจีดเกี่ยมือคืนนึงมันเราได้ลงจำกระดาษแผ่นเต้เกี่ยมือการในเดบการมีนล้างดอตปีดองนอไทยอัดมีนแปลงหน้ามาช่วยบานเต้กี่มือคืนภูมิปาตะกอลังเธอปาตะกรรมปิงได้เตาบานกิมันสำหรับรอบร้อยอัดเมียนแปรนะจอมมาช่วยบานเดเองจังอัดเดบยังรงจำในชมวิลกรรมสักคาโดยแต่กอดยุลเบิกขาดไปไปเลยอัดกาเดจังส้มสถิตเจงวิลกรรมสักคามาต่อส้มสถิตถึงอยู่บ้านโยงตามชั่มักได้อันยากเบิกจังทุนอยู่บ้านมาต่อเด็ดส้มสถิตเดនៅពេលបកគលមួយមួយចេញមកសំសិទ្ធិធ្វើនយោបាយវាត្រូវបានការស្ដីបន្ទោសពីសំណាក់មន្ត្រីមួយចំនួននៅជុំវិញលោកកម្មសខាណែចោតប្រកាន់គេថាការដែលគេម៉ោយក្បត់ប៉ះហើយមិនដឹងប៉ឯនៅណាទេប៉ឯអត់មានឈ្មោះលែងមានឈ្មោះនៅក្នុងក្រសួងមហាផ្ទៃហើយណាហើយយើងឈរជើងនៅលើស្រុកខ្មែរគណៈប៉ហ្នឹងគឺជាគណៈប៉របស់សង្គមខ្មែរហើយក្នុងក្រសួងមហាផ្ទៃអត់មានតែសង្ឃឹមអីអានឹងមួយទៅចោតប្រកាន់គេក្បត់បៈក្បត់ឆន្ទរិះឆន្ទរិះរិះចង់បានគណៈបៈចង់ឲ្យមានគណៈបៈបើថាគណៈបៈបើនៅរស់សូមឲ្យមានសកម្មភាពសកម្មភាពគណៈបៈហ្នឹងក្នុងការឆ្ពោះទៅរកធ្វើអីមួយដើម្បីផលប្រយោជន៍ប្រជាពលរដ្ឋហើយបើគណៈបៈរលីងយើងអត់មានសកម្មភាពមកចោតថាអ្នកដែលចេញមកមកមានសកម្មភាពវាទៅជាអ្នកក្បត់ឆន្ទៈរិះវិញដល់អញ្ចឹងខ្ញុំយកអានឹងមកវិភាគពីខួររបស់មន្ត្រីក្នុងគណៈបកសង្គ្រោះជាតិមួយចំនួននោះបាទនេះសិតតែខួរកញ្ញាញ់សិតតែខួរកញ្ញាញ់ហើយយើងទីឧទាហរណ៍មកឲ្យចំចំអញ្ចឹងសម្រាប់ខ្ញុំអត់គិតថាកុំអាលទៅយកជាករណីដែលគេគេចោតប្រកាន់យើងថាអើយើងចេញមកនោះទៅអញ្ចេះទៅអញ្ចោះនេះយើងទៅបំរើអីបំរើលំអសួនប្រជាធិបតេយ្យឲ្យគេថាសិនទៅប៉ុន្តែវាប្រសើរជាងយើងដេកនៅក្រដាផេះនេះយើងនៅដេកក្រដាផេះបានន័យថាដែលយើងមិនដឹងថាពេលណាដែលព្រះចោះមកចោះមកជួយទាញករណីមកជាឧទាហរណ៍ប្រទេសគេឯងគ្រប់គ្នាមានបញ្ហាធ្ងន់យើងយើងទៀតវាអត់មានឃើញព្រះណាចង់មកជួយអញ្ចឹងយើងចេញមកធ្វើទៅបានមិនបានអូខេវាប្រសើរជាងយើងដេកស្ងៀមដេកកណាផេះហើយមកធ្វើរណាថាអីថាសិនទៅដល់ពេលគេចេញធ្វើលន់ហោហែមើលហ្នឹងទប់ដាស់អូខំប្រឹងទប់ស្កាត់ណាអូកំចូលដល់ចេះចោះចេញចោះអ្នកដែលខួរកញ្ញាញ់អូស្ដាប់ទៅឬក៏មានការទើសទាល់សង្ងំស្ងៀមណាគឺឲ្យជាមួយចឹងទៅដល់មើលទៅទុបមិនចន់ហេអញចេញមកបកគណៈបកដែរកើតគណៈបកបេះដូងបេះដូងបេះស្នោតហ្នឹងមានមិនលឺគណៈបកបេះដូងជាតិទេណាពេលហ្នឹងឃើញដូចអីនាងក្មេងស្រីម្នាក់នៅបាត់ដបងលោកមេឃុំអោចានោះនាងអីរ៉ូសិតឯដូចនៅក្នុងហ្នឹងផងហើយនឹងលោកស្ងៀមផ្លោកលោកស្ងៀមផ្លោក
สียมพลกสียมพลอกไม่ได้นั่นไงเจียนเนี่ยได้บังกอบังกาหนังพ้องไอ้กราวไอ้หมอแบบกี่ดังนะกี่สู้กี่นอมีเดากี่จอดประกันไปเรื่องหลุดซ้อมเรียนซีหลุดชนาวเนลกาคาโชมวยนักบานลอยหมอนักปลาเหมือนนู้นไอ้บ้ากันนะปะเดากลุ่มนัดนู้นคือทายยอกันนะปะเพลิงเตียนเด้นั่งตั้งกลุ่มหลุดซ้อมเรียนซีนะตอนได้ไปยอเพลิงเตียนมาเบื่อหาโดยจะแขวงไปยังจังปากกาดาแบดงเอามันนึกผมวายดาแบดงเด้อให้อ่านกันนะเปิดเพลิงเตียนกี่มอไอ้ใบนั้นกี่เจงดามกรอยได้นี่กันนะปะเพลิงเตียนนั้นดอยหลุดนี่หลุดนู้นยังดอกกี่ดังตอนรถตัวปูนอ่ะแล้วบัดเชิงมั้งบัดกันนะปะอะไรเนี่ยแบดงแบดงแบดนอตนั้นก็บัดโซนเด้อกันนะปะอะไรเนี่ยเพลิงเตียนนั้นก็ลดโซนเด้อเล่นลื้อเลยยังบ้านเอาไปเอาเลือกกูไปอ่ะเอากาเต้ในยังจำมือเตียนตาหมดเอาดำหน้ากาในเฮ้ยจะเถื่อไอ้ติดกันนะปะส่งคือจีดจอบให้อเมนตีขนมสก๊อตแบบอ๊อดไปด่ามันเดินเติร์นไตเติร์นไตท้าเบื้องเมียนนกกราวสก๊อตในกราวสก๊อตแล้วนะดักน้อมบรูซามังซีชุบเฮ้ยชุบทั่วในโยบายเฮ้ยจำเมื่อกี้โปรโมทนะนาติดให้เมียนมาดูประมาณเนี้ยเดนเอาเมียนจมเนื้อเติร์นจื้อเพราะมันคอได้เวจีสถิบอกกี้ปัญญจำมือต่างออกนี่มีหน้าให้เจงมกมอมอประกาศคลุนจีประเทศกันนะปังกูจีสไดตี้โดยซามังซีบลูซามังซีลีแลนชุบไปเทินอยู่บ่ายปัญแต่มันประกาศท้าคลุนไอชุบเทือจีประเทศกันนะปะสังกูจีสไดตี้เตียดหายหรือก็อประเทศจารนานาในออดเดแต่ก่อนนี้บานปังห้องปีมนต์นึกอ่ะยีถ้ากอดมอบองรูปมารวมรอดบ้ามันประกอบปากการอดบ้าทั่วเอ๋ทั่วสกังเพียบบ่งรวมร่วมรอดบ้าคราวสก๊อตนั่งมันดังเย่ตะคุบครองประเทศน้ามันบานอยู่มันเย่เดให้มันดังรอดบ้าอะไรน้าในคลาสยังดังนี่นะบ่เนื้อขังกาที่มันดังทางเมียรอดบ้ามวยเนื้อมากร่อมเนื้อรอดอะไรนอร์ทแคโรไลนาดักน้อมดอยโลกนิยุรัมไตรตะบาลบกตะบาลบกมันคือรวมๆแค่นี้ฮะไอ้บ่าลูกรอดทับผิดมาเนื้อติดกรองลองบิ๊กชั่วโมงอะไรเนี่ยแบรดดี้ยังนึกมาในซอมเลียแรงไปตรงไหนหายมันโจรวมเฉมวยเต้เนี่ยมันโจรวมเฉมวยนั่นลูกซอมมันซีเต้ลูกนิจุรามันไตรลูกนิจุรามันไตรแบรดดี้ยังฮะไอ้บ่าลูกนายกรัฐมนตรีรัฐบาลทบาลบกในชุมชนทบาลบกในนอร์ทคลาร์นานอร์ทคลอร์นาโน่ขมลือทาวสวุฒโนแมนกอดเฮากอดฐานะกอดไปสมาคณีนะกอดมันเฮาลูกนายกรัฐมนตรีทบาลบกได้กอดเฮาลูกอดอมสนัยทบาลบกลาอดอมสนัยลาเหมือนเธอการโฆษณาตามระยะจีไปเจ้าเกตีนทบาลบกทะเลกูนั่นแล้วบานลาอดอมสนัยตามระยะแต่ลูกทาวสวุฒินั่งกว่าโปรโมทเปียสะอ้อยอันนั้นกรมกว่านั้นโอเคเวนชัยติแล้วเรื่องลูกซอมมันซีจอบหายเรื่องลูกกำศักดิ์ก็จอบได้หายยังจำนอมให้ตามด้านต่อระดีดจะมุ่งไปต่ออย่างใหม่โอเคแล้วมาด้านลูกฮุนไซน์เองอันนี้สถานการณ์ปัจจุบันหรือก็เปียไตดักกาเลยยืนตามดานหมอนปีอาไตดักกายืนมือคืนสกรรมมาเพียบระบอหลุฮุนไซน์ของการดักนอนปฏิจิตยืนมือคืนทำเมียนการคอสโกงนั่นจะเอานะเพราะดอลเมียนการไปชังมันปิงจัดเนี่ยเราขนมสกเลยกระดาษสกเลยคืนทำเมียนการไปชังเด้อนะโอ้หายหมอนหมอดอชนำปีปอนดับผมมวยดับผมเปิลเขมือเคยสำหรับขย่มอลโลโอนโกนขมวยดอตีมือเคยแบบไม่มันดังนี้มันสำหรับขย่มมือเคยนะบีเมนกาเมนกาพลัดประตูบีเมนกาพลัดประตูหายก็ปนได้อากาพลัดประตูนี่ดูยิงบาลานยังเบียบาลานยิงบอดเบียตัวตามตามตุ่มรุงเพล้าได้อังสัญญาคือเธอเอาไอ้หมอนเนี่ย
ยืงมันอาบอดนายเดือกรีฟอร์ติฟายเดือกรีเอ็นบอดตามสำหรับมาเพลาได้คือเบียร์หมอคือซองหมอนะไอ้อาเพลาได้คือซองนั่นคือมีนสัญญาบางไฮเอาเยื่อบันทอยหลบเบือนบางกระทงหลบเบือนประมาณกัดจะโกประมาณดึกรีต่อตามอ่ะเพลาได้บอดแบนหนึ่งนั่นก็จะมือคืนอเมริกาบอดแบนหายมันโดยไปดามตีไอ้บางยังรอปีบางยังรอปีดับปมเปิลเมซ่าหนอปีปมเปิลแมกกาลาชนำจัดปมบุญหมอนี่มาดองอาเปียได้จับดามบอดแบนติดมาดองดองเบียร์ระยะเปียสามสับชนำสามสับชนำดอยยื่นไปนั้นมือเสกการหมอบเพียบฮะโดยจีเมียนกาเมียนกาประซาเจียงเจียงมนหมอดองไงนี่ชมจังบัญเจหาทวีบัตแต่กัมพูชีไปชมมกกัมพูชีสับไงเอาไว้ได้ไปชมมกคืออาโควิด19คือมีเรื่องไอ้ได้ไปชมมกสำหรับรัฐบาลกัมพูชีเรียกรับบ้างอเมริกาเตี้ยต้องหาโควิด19เนี่ยกรมโยกะในเศรษฐกิจเอในโยหมอเทวีจียุติศาสตร์ในโยบายดังไปชังเนาะอเมริกาพลาดดิให้ไปยื่นเมียนจุ่มเนื้อยังบานในยื่นขมิ้นยื่นยื่นขมิ้นดังขมิ้นไอ้ต่างอ๋อยื่นอเมริกาตามด่านประมาณชั่นนำมนยื่นลือให้ขณะปั่นกู้ชีพเดลีเต้าดำนางรีได้รถเจนมาหนังดาวนอมให้ดาวจะตรอกเตรียมตีเอาสนาสมอยู่รอบนังกัดไอเอบีเอห่อเนี่ยนอมริกนิสนาสมอกิกัดไอจีเอสพีประมาณทั้งไงมาคายปีมุนนี่อันนั้นโดยท้าวสมบูรณ์ได้เฉยเนี่ยเจนหมกมามองนะอ๋อรอทมาอมริกนิกีหนึ่งถือฉบับมวยดำใบล็อกมุนตรีปกอลุยหอหายมอฉบับมึงเจงฮะฉบับเลยประมาณนั้นอย่างมันจำอ่ะให้อ่านฉบับมึงยี่เหม็นแต่เบอร์เธอเลือกนี่มาดองที่ไปเลือกที่ใบฮะปุ๊บปีมุนนั้นเธอปีดองโดยหายเนี่ยให้อ่านปีดองนั้นทำไมเยอะนักอดยุลมะให้อ่านนั้นเบอร์คู่สมาร์ทพิมพ์ในกายยุลยุบใบยืนเนี่ยยุลยืนปุ่นยุลได้โอเคเหมือนยุลได้เนี่ยโดยยืนเนี่ยยืนเยอะเบ็ดดูยืนยอคลาดอ่อยโอ่งกวางแบบไอโอรู้จีกำลังไปทอมแมนเป็นแบบโอ่งกวางรู้จีเป็นแบบโยกูโยกับใบได้แบบจันคลาดเลยเป็นกูกับใบแบบโอ่งกวางรู้ดิมินเลยยังจังอาการโยดังบอมันดูยังจังในแบบหูสมาร์ทพิมในการโยดังบอกอดกอดเจดามินจุ่มเนื้อเลยกี่เดียวกาแดกาฉบับนุบ้านวิจิกรในมุ้ยพอประย้อยรอบบ่ดำนางเรียจวนเทียบนู้นสหรัฐอเมริกนี่เนี่ยไอ้ชมสกอลคือโลวันทอลโลวันทอลนั่งกอดจีดำนางเรียนู้นคล้องดำบอลแต่ขมายยิ่งรู้หนูจังกอดเต้ากาสลักชนาวปีขมายบัวเรียงรอประมาณชั่นน้ำกี่บ่ชนาวมาดองจังเท่าปีชั่นน้ำมาดองหรือไอ้จังกอดนั่งมาเตะต้องขมายยังดังขมายยิ่งเบียนกาหลงบ้าขนมธนาจะจุนเพื่อครูหรือมินปัญหาไอ้หมอกดองในห้องกอดขมายยิ่งเธอการไปช่างเราได้บาจังกอดใจหมกหมอโจรวมเฉมวยไปช่างมือเราได้บาอ๋อเนี่ยไอ้แถวเธอฉบับเจนเจนดังไปล็อกดาวน์มุนไตรปกอลุยสับแบบยังของอ้อยหมอจวนได้สหรอมฤทธิ์ไอ้เจจอมอพิธาจังเท้าไอ้ยิ่งหรือท่าอ๋อยิ่งสอบลูกนี่ลูกนู่ได้เราสกมายนะยื่นตัวความตรอรอวันทองอ้อเนี่ยไอ้บอสนอร์เขี้ยวมอกบางอย่างเถื่อนนังแก่ไปจูนนะเถื่อนนังหายไปจูนทางอ้อยสะพีจวนขบูครับกิเทือแม่กิเทือแม่กิเทือแม่ยื่นบอสนอร์อ้อยเต้ารอวันทองแล้วก็กิมินคณีคณีกีใบบุญปรำเนี่ยน้องเคยโรยอย่างนั้นลางเต้าสะพีจวนขบูแต่ตอนเราทำนังยังทำนังเต้าสพีจอนขบวนนั้นเกดาโจทงสมามพล็อกแล้วเฮ้ยปีดองก่อนรองมาให้มันทำไมยังปีดองตอนดังเลยนอเต้าจังแล้วเลือกที่ใบนั่นจำจำมาผมขึ้นคลิปมวยทาสมบูรณ์กิ่งยีทานั่งทีเดียดได้เลือกนี่แม่โดยเลือกมนเลยเลือกนี่แม่โดยเลือกมนเลยปีนู่นมาปีนี่ผมก็ต้องไปให้จะปีแค่อตอนจะอยู่รูปเรียงเนี่ยเบื่อเต้ารุ่ยบอลเมนเถอะ
ตึงตึมเนี่ยปีใครนั่งยืนเบอร์เคยเนี่ยรัฐบาลอเมริกันใช้บัตรเมียนปัญหาเนื้ออาเดออเมริกันในสถานออรอบเกาหลีเนื้อจะด่าลุยจะเอาสกมาได้ต่อยหลุดหุ่นใส่เฮ้ยนั่นบนนั้นทำไมต้องเอาแน่นอนเลยเกิดสมตัวพร้อมนั้นทั้งไงนี่ช่องมันบานย่อเรื่องในอเมริกันสถานย่อมันยีที่ปูเรื่องวิจารณ์นะเรื่องหรือก็ยิงกระดึงยิงสั่นนะปันเรื่องในอเมริกันสถานอ๋อทั้งหมดนะอเมริกันขาดบองจราจรนะบอกทำมันเยอะแล้วโยนมันเยอะขาดบองอเมริกันสถานให้หลับมาดองอเมริกนี่เนื้อเพี้ยคังการในสหรัฐอเมริกอ้อปมเปรอดโดยคนตึกจำนวนลิกลิกเจ้าลิกสบายมั้งนะใต้เบมันโดยเนื้อจะปนปีประมาณชั่วโมงที่หรือว่าสึนามิเนื้อไทยได้เบมทุนนอปนังปีนะปนตาโกวันเลี้ยอ้อเจ้าสบายนั่งเลี้ยอ้อโดยคนนี้มันลมที่บรรดาเบสไอ้คอยอ้อนนะให้ให้อังสรองอังยืนอังสรองเปียบรังนะแต่อินสรันนั่งนะพี่จะมวยมวยมีอินสรันนั่งก็เกมมันไอซองบานเบื่อหัวสมัติเพียบเบื่อหัวหลัดสมัติเพียบหัวหลัดเพียบหัวหลัดเพียบในในการซองบานมันจังอัดซองบอลอัดซองอันนั้นอ้อแล้วดอกเรียนตั้งเทียบบนโจดอมาเรื่องเทียบดอนจังยิงมืออำนาจจะบอลลูโจไบเดนเนี่ยได้บอลชนะไอ้ลูโจไบเดนมาในท่าเบื่อเหม็นอย่าเข้าดิปนแต่ของกาลติสะมวยได้เบสโซยเบสโซยจะบอลโจไบเดนเนี่ยจังบานกินยีท่าแต่การนายยืนเธอไอ้มวยเข้าให้แบบเข้าติดอะยืมผมท่าไอ้เธออันนั้นเข้าให้เข้าให้เต้าอยู่มาเกิดมือสั่นดอยยืนเจอระกิดทั้งเต้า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 ปนะเต้าเต้าขนมข้อแบบข้อดิไอ้ยืนมันดังยังจับตัวซอยให้ยืนน่ะบันโตดำน้ำอ้อมาเรื่องเต้ามาเรื่องอ้อมาเรื่องมาเรื่องจำจำยีท่าโจไบเดนคือลิขสิทธิ์ปั๊มลิขสิทธิ์ปั๊มอะเอาไว้เดี๋ยวก่อนข้อมุนบอชนอตนั่งการดูนอตรอมมากี่เธอระบองระบองจำนายลุยช้านะเธอระบองมันเอาปู้อาเดง illegal immigration ปู้เอาโจมมาทางเราไม่เข้าฉบับมั้งนะเกมมันเอาไม่เอาตามเข้าฉบับดิเบอร์ไอจังม้อเกมินทวีเอาโจลให้กี่ปีนิดมือเราฉบับนั่งมันเราฉบับสมรู้เนื้อนั่งการในกูอ่านครูเอาไม่เอาดิบางทีอันนั้นครัวโอเคโจมากนั่นคือฉบับอะไรรูปกรรมฉบับกี่ใหญ่โจไบเดนเงือบบานจ่อประเทศได้ดูนอตรมจับแล้วกี่รุมเลี้ยอากูการนั่งจ่อเถอะจังเหมือนนู่รอบเลี้ยนนะมาเลี้ยนเชียงนี่นะโอ้เมามองเมาด้วยมันดื้อตาอุ้มเทลายยืนห่อเนื้ออับไก่ซานจังโจมันนั้นสงอมเชิงยืนกระดัตรนะอ๋อบอกปุ่มลุยอ๋อใจใจแค่นี้ใจใจลุยรู้เนี่ยมาอยู่ให้มีฉบับอัดฉบับอย่างนั้นในบ้านต่างออกในยังอดีฮอร์ยังมันดังไรดิตอนนั้นมาโจขอโจบ้ามันเอาทหารอเมริกนี่เขาฉบับเตาฉบับไม่เอาแต่โจมอดอ๋อเนี่ยสังกมรู้ธนาแล้วมารู้นู้นไม่ไปบ้ามีแต่มาเส้นกัดสมาวมวยกัดสมาวไอ้เกี้ยก็มาไงรอบ้ามารอยปีรอยเด้อไม่ได้ไปยืนกับปงกับเธอการยังอ่านามอมาสู้ยืนขนาดไอ้มีฉบับเบติเกมมันมาสู้ด้วยแบบตัวอะไรยืงอัดฉบับให้ยืงได้แต่แบบการปัญหาตัวใจอย่างนั้นไอ้บางไอ้สู้ไหนเองเช่นนะเมื่อสมการมาเมื่ออัดเมียนการไอ้เกี้ยนั้นเขาฉบับให้เนื้อสารอเมริกนี่เบื่อเมียนเบื่อเมียนกรมหุ่นปุ่มเนี่ยค่อยมากรมกรมนี้เวทเวกาเอาเหมือนกันเวทเวบันบาร์บอเหมือนบาร์บอเวทเวโซเชียลซิคูริตี้เอาเหมือนกันก็เมียนได้ก็เมียนได้จังมาหน้าเรื่องเข้าใช่หนึ่งตรองนั่งสังคมนั้นสังคมน่ะว่าเมียนดอกนี่ประเทศนะโดยประเทศนะเดี๋ยวก่อนตั้งหินจราจรก่อนนั่งดิโอเคนั่นแล้วหนอนั่งมาเรื่องตีมวยเรื่องตีปีนอับการในสถานโจไบดันเลยไอ้สปัมนั่งเรื่องนั่งมวยตีมอดอสก์วิ่งซาบิงซาบังไงประมาณไงนี่ตึกจำนวนนั่งมอหนึ่งอ๋อผมไปรอดตีอ่านั่งเลยลอกคลีนมาซินนะคลีนมาซินบอกปมลุยคลีนมาซินบอกปมลุยจำปุ๋ยตรนเรียอนั่งปุ๋ยอะไรตึกนู้นน่ะเดิมจังไปงอกออก
ได้ปัดไปปัญหาลงสังคมเดี๋ยวเราพอดอลล์ไปเวลาอ้อมายางนะมายางถอนทางเบี่ยมปัญหาเลยมาเส้นบอปุ่มเลยยังเหม็นจะบอกแล้วตอนนั้นได้จัดสกัดนะจัดสกัดดีด้วยไอ้บอปุ่มจานเป๊กโอเตียฮานาแล้วยืงจะเปะจันมันเลียนแล้วลุยเบบอชราอันปีเจ้านะเวรอบมันเลียนแน่ปนสมาหนึ่งมาเมินนี่มีน้ำลายพายมาเมินนี่ปนังกาจะเปะกี่มันเลียนการนู้นนู้นอจานะจราหน้าลุยมันเลียนนั่งได้แล้วเนี่ยไอ้ซองกี่มันเลียนบิ้งบ้าน้ำลายลุยเมียมาเมินเนี่ยเบลานเมื่อแสดงการน้องมวยใบเมินเชียงบุญเมินเชียงอ่ะแล้วผมใบบุญเมินไม่อาชีพที่จังตอนนั้นได้จันข้างอเมริกันข้างเรื่องนั้นจะเรื่องมวยท่อมอเมริกันได้จันข้างอเมริกันนะผู้บุญมินปาปอใจเลยในตัวเป็นน้ำเมาด้วยจอมติงเตี้ยยังไม่รู้สิเตี้ยนะโอเคจอมติงเตี้ยออกมาผมจะเปะเลยถึงเด็กที่การน้องออกมาแล้วเดี๋ยวมวยสามสับเมินยังเดานั่งขย่มดาวน์เพย์มันเบียดแต่ผมมวยเมินเนี่ยพย์เพย์ร้อยเบียดนะผมมวยโอเคแต่มวยเมินเนี่ยยังจังขย่มใจร้อยพย์บุญเมินมาพย์บุญเมินเนี่ยระยะเป้สามสับชั่นน้ำปีเป้นู่นมาต่อปีนี่เดี๋ยวพย์ปรามชั่นน้ำโอเคแล้วสามสับเมินการนอกยื่นติงไอ้บ้านฮะเราสามสับเมินของปีนี่ติงไอ้บ้านตอนนั้นจังอาธเนียกีได้เอาขมใจนักบาลในท่าขมซองละสามสามหมื่นนักปุญญจะเปลี่ยนเองกันละสามสามหมื่นปนละสามสามหมื่นกันละติงแต่บาลมุ้ยติงปีนไอ้เนี่ยไอ้เอาขมใจก็ป่าแล้วเด็กติงแต่ปปันนังอัดได้ด้วยเหม็นสามสามหมื่นนะเบื่อต่อจัดสามหมื่นจังลุยกันละสามสามหมื่นอ่ะแล้วนั่นทำไรจัดลุยนั่นนั่นทำไรระบอกนั่นบดอนทำไรจัดสามหมื่นนะต่อเมื่อลุยจัดสามหมื่นติงมากแล้ว inflation โอเคแล้วตลอดมาเยอะเรื่องนี้วิ่งเนี่ยเรื่องโลหะแสนไปเอาไว้ได้ไปจีบรักคราวบัตรที่คลองบัตรที่มันจำนวนโตเมื่อคืนท้าด้วยมันจำเต่าเบื่อแม่นให้ตะบงตีไล่ปัญหาเรื่องมันจำเต่านั่งยืนเมื่อคืนปีผมเปิลมาครับมาดอปีนี้มาดอปีได้ยืนเมื่อคืนนะฮะโดยจีเรื่องอะไรพลายเบื่ออริยการสามสับชนะมันจังคลองปีสามสับชนะมันยังเกิดนะป้ายจะมีเรื่องไอ้บุญเซียไงยังตกอันใดสั้นยังดังแต่เรื่องไอ้ดิปนุเมียนเมียนไงเมียนเรื่องไงยังตกได้ไรยังมือไปบรรทบหน่วยตาบานถ้วยใครยังมือเคยอ่านเธอเต้าโนจราพอไปย่อหมอกขมายบานจราให้ไปยังยีไปย่อหมอกขมายนั่งเคยทำเมียนกาผีวอดยังเมียนเพลาทุ่มนาเต้ามอยังเมียนเปียสบายนู่ปิดเตะเชื่อมเตะทมอมันรู้มันเนี่ยมันเนี่ยเมียนกาเงียทเวเนี่ยอดกาเงียทเวเมียนนัดเพียบเจนหมอกเกลาหมอเธอการในปฏิเกลายึงสับไทยนั่นเราเกลาปฏิเจริญมือขึ้นตามบทชูอาซีไรอ๋อทำไมละเฮมละฮามดักไม้ดักตึกนั่นเด้ออัดไม้อัดตึกเวทนี้โควิด19ไอ้ขมิ้นนะพี่บ้าเลยเนาะอันนั้นบทชูเสร็จบทชูอาซีไรนี่เวทีบทชูอเมริกันปันท้ายกรรมบุตรที่บกเล็กได้เธอการมวยจำนวนโต๊ดนครองในในบรรจุอาซีไรนึงมีนเนกาบำรากระนาปประชังเนี่ยตอนจังไงตัวย่อปอระเมนตาปอระเมนอักรออักรอย่อมาเธอการสับสายตะบงตีคือท่าไปจังแม่มันนึกนั่งคือท่าเวลุ่งจมวยน่ะอาซีไรนึงบุญชีวิตอาซีไรนึงเวมีนมาอยู่มาให้ตั้งไปชั่งมาป้อมบูรหาสปรามมาตั้งปีเนี่ยใส่อะไรเนี่ยอัมเคนไอ้ฮอลไฮมันก็ชนะนะชนะดับนอมาให้ความมันดูดอยูยูแล้วก็เมื่อเคยนะอ๋ออาซีอะไรแล้วจะเอามาเสียดนะตั้งปีอาซีอะไรโยกูลกาม่วยบอมราสกามาเพียบระบกคณะปะปะชังกู้ลูกซามังซีนะรอเปลูกซามังซีเจนมีสกปรังมอดอสฮารามเร็กอาซีอะไรจีสถานีตีม่วยตำเนี่ยดับน้องทเวกาสัมเพียบจมวยลูกซามังซีปัญญาการก็ลองมาไปให้จะปั้มแบบมวยแค่ไม่รู้มาชั่งน้ำก็ลองตอนนี้อาซีจะได้เล็ดดอกบาดาลบอกแล้วโฮดดอกปิวนิวซอมออยกีช่วยไลน์ช่วยปังฮะไปโจ้ตกน้องอะไรยูทูปพองไอพองเฟซบุ๊กพอง
เนี่ยเอาคือจูบซับไซด์ดอนมีเนื้อมือให้บอกการนะอ่อนเนื้อมือจูงกันอเมริกันเก็บบัตรจ่อให้เด็กเก็บบัตรจ่อเนี่ยนะได้ไหมคือเนี่ยทเวก้าของอาซีสไรน์นะเห็นไหมบนน้องทเวก้าทำไมซีประคายเนี่ยต้องบำราในเนื้อกาแบบเข้าเวดอยยืนเจ็ดขมายเนี่ยเนี่ยคลั่งเราจะไปหลุดหุ่นแสนรูปใบไม้เนี่ยเราเนี่ยเราเนี่ยในเมืองเนื้อกาจมูกเนี่ยเราสกมายปั้นเมืองเนื้อกามองกระดาษแบบช่างด้วยบานพออย่างไม่ไปโดยคะแนนยังนะตอนนั้นยังโอเตียฮอร์อ้อฮะยังไปพี่อ้อยอ้อยุลตลอดมาไปอาซีสไรเป็นนี่หลุดซามาซีมาตามไปแทนเอาผมไปมาเอาเป็นนี่อัดเมนเฮียนฮาวหลุดซามาซีเต้าสมเพียเตี้ยตอนเมนนี่ให้เบอร์เฮียนเต้ามาดองนี่เตี้ยนะอาซีสไรจับไม่ประกอบการอ่านนะสลับไปสามไงเนอร์มันเนอร์ตามาเฮินมือได้สลับเนอร์ตามาเฮินดิตามาเฮินในยี่ปีเรื่องตรงเวอร์ดับบอลในไอ้เข้าของเต้าให้โยมาปรับสดับในไอ้ให้นี่ยีปรับในไอ้เดียดในไอ้ทุกนั้นเขาหายในไอ้ดาวเขาเบื่อโดยไปเจียปรอดขมายนั่งสก๊อตนั่งเล่ากล่าวสก๊อตในไอ้กระปุกดาวตามโลกซามันซีนั่งเขาหายนั่งกายยุลคือมักย่อมมาปนแต่ขย่อมก็มันบังคับมาไอ้ในไอ้ดาวตามรอดมาครองสก๊อตได้ยุ่งกุยย่อมมาปิจารณาเมื่อสั้นปีสักการมาพิบระบอมนุษย์ดังใบดังบุญนั่งโดยจำเรียบรอบเขาหายมั้งปีนี้ยมโยลูกซามังซียมโอเทกาบิพีนยมโยลูกฮุนแซนยมโยลูกกัมตะคาพองได้คราวปีสนับยมเฮยมันโยจะตกดักจีเรื่องบ่บองพองผมบองโกนโกนขมุยนะเรื่องดาวเตยนาในวิจิตรทิศระบบผมบองโกนขมุยเหม็นพอไปย่อยบ้านมาขย่อมได้บุกย่อมอาเมนโชชมุยจีเซย์มุยนกข้องกันนะปานามุยยมอาเมนขย่อมจีเนบิพีปัญหาสังคมขมายสมจมเรียบไปจังนะโอเคแล้วตลอดมาบีคราวปียังเคยพลาดพโดมุนอ่ะโควิด19ในรถกัมพูชีนั่นคือมีพลาดพโดตุ่มรุ่งในการดักนอนใบไม้รูปใบไม้อย่างนี้ยังเคยมีการไพ่มาโดนโควิด19ในการเมืองล้างในชั้นปีป้อนมาไพ่ของปีป้อนมาไพ่นึกบางในทางอัดมีสลับมวยตีดำเนินการทอมาดาเนี่ยเธอการเนี่ยรอตัวตัวเตียนก็ได้ทอมาดามาดอปีปอนมาเพย์มุ้ยมันจับดามอ่ะจับดามทั้งเงินเหมือนแต่นคือมาเพย์ก้มแผลมันจับดามก็มีนสลับประตอประตอมาฮะโอเคเปย์นู่นมาดอเปย์นี่ยื่นดังถึงออกนี้บัตรเสนอยื่นเธอการเปรียบเทียบประเทศกัมพูชีมีนกำรัดแบบไม่เนี่ยประเทศอะไรเนี่ยไทยมีกำรัดแบบไม่ประเทศอะไรเนี่ยเวียดนามก็มีกำรัดแบบไม่เนี่ยนะก็อาชายเท้ายืงอ่อนยืงกรีนนะผู้ประเทศยืงสังเครียมบางยี่ทางประเทศยืงสังเครียมประเทศเวียดนามก็คือสังเครียมประเทศลาวก็คือสังเครียมอ่อแต่ประเทศไทยดิเบื้องเมียนนะมันหลับไปกับปอกไปหลับปอกนองสก๊อตเนี่ยมันยืงสังเครียมมอสังเครียมบังเดสังเครียมอาแต่ตองยุนห่อไอห่อหายจังมอจับตัวสังเกตมาบริษัทไทยหรือไปหรือป้อตำนกน้องน้องสังกุมบอกกี่ไปกับปกติโอเคมาในยื่นอันอย่างกี้ปัญใต้ในชั้นปีปอนอ่ะเพย์มุ้ยเตะต้องนั่งรอมาโชว์ใบงาปีอายุชีวิตปวดรอดได้รู้เนื้อกรอมการกบกล้องหรือบอริรอดมายื่นมือเคยเนี่ยแล้วยื่นตีนอากาศในมวยวัคซีนย่อมาจังดังใบระซาอายุชีวิตปวดรอดนอไทยอย่างไม่นอเวียดนามอย่างไม่นอขมายอย่างไม่ขมายยังบานจับดองติใบนะเนี่ยจับดามจับติใบบานคลาดได้ได้ปนใต้ประเทศไทยวิ่งเนี่ยเนี่ยคลาดมันตอนบานจับติมวยหนึ่งติปีพร้อมได้ให้บริษัทเยบานจับวิ่งเนี่ยประเทศไทยสอดไงผมจองสะใสเอาเย็บไปเจียบรถไทยมั้งเนาะทำไมก็เอาหิมยีเจ้าเจียธาไม่อยากขย่มหน่อยเนี่ยดังเจียงเนี่ยเนื้อสกมายจอมไทยอย่างที่โอเคเอาลื้อถึงออกนี่บ้านในตอลเมียนลุยมาปีมาป้อนผมเปิลร้อยมาป้อนผมใบร้อยมาบ้านจักน้ำปีมาจุลน้ำกาปีน่ะแต่สกมายยังจักมันออกลุยมาเรียลทียีดิฉันจำยังจักมันห้างนะขมายยังมุนดับบงเนื้อปีเดียววัคซีนโจมาดอลเบอร์มินปุ่อาบัมระขณะปะปะชังนะมันต้องอยู่บ้านพ่อไปย่อไอเบียเต็กย่อมันดังแน่ไปจะเรื่องบอกเกนนะคลาสเกิดทับปีสิทธิหรือคลาสเกิดทับ
ยอาเพียซามาบ่มพอผมพอแล้วขนมในสำอบมีสำอบก็เวประจักษ์ไปกาเปิดคือเราบ่มพอผมพอมันเอาไปจีบร้อนในจัดนำติส่งไปตะลุกซ่อมบางซีนั่งก่อบ้านก่อบ้านในเย่ท่ากรมตะจ่ามาทนำมาบอกไปสัตว์พี่ไปไอเมียนครูทนายนั่งปนดอกกลอยมาตุบแรงจ้วงเนี่ยกลอยปีไปจีบร้อนขมายยืนนั่งยุลนะเอาเทตระวัดจักษ์เนี่ยบวกกิจจ์ปีเบมเมินฮะเบอร์กิงอปีเบมเมินจั่งมวยเกียร์ทั้งให้รอดทางบ้านแล้วบ้านเหมือนจูนโกนเหมือนจูนเจ้ากองรู้ซะจั่งบางห้างยืนกุกในติดมนตรีครุบจอนสันนั่นคือนอมโกนนอมเจ้าเด็ดเต้าหนุ่มวิ่งตามสนามกับน้องมาจั่งบางห้างเนี่ยจังไปเจอประคลาคืนนั้นเบอร์กิจจ์อันจะจั่งเบอร์กิสลับมวยเกียร์ทั้งจีสลับรวยได้ดอตุบแรงจอบลงสามสีนั่งเจงหมอกไว้ในปากกาทนำวัคซีนหมอกสับจันนั่งเมียนไอ้เก็บบางผิดนิดตรำเต้าตาในจ่าดมไอเต้เห็นไหมลูสามสีนโยบายเราบ้านลูสามสีนักบ้านในทักษะเมียนกูไอ้มุชบัตรรอเรนโยบายเบาอ๋อหนอมดอการที่สามเมื่อเดือนมือเต้ามันรวยเต้โอเคดอกเคลียร์หม้อสำหรับให้สมกาจ่อจ่าสมจอจ่าเมื่อกี้สมยี่เมื่อกี้ปั้นมุนยี่เมื่อกี้นั่งโอเคเจียไอ้ต่างเท่ากับเท่าดำบกกี้สันนี่โยบายลูกซ้ำมาสิตามมือละครองกูดาวสมจอจ่าให้กล่อมกล่อมมันสับไงนั่งจังไงกระนั้นปะสังกูกระนั้นปะไปเจียจุนรีระบาดกูได้ดอกใส่เรื่องดีนูเราเมียนกาจอจ่าบ่งรูปมารูมคณียืนขมายมาปัญหาเป็นมนต์นั่งนะอาเป็นครูนายเมื่อเคยนะโอเคกี่ขังขนมเงินเอาสกีมสกีมเธอได้อ่อนนะอ๋อครูนายกรอบกี่อ๋อเงือบล่างขี้เยื่อเงือบล่างเงือบยังปูเวตอตรอกาลปองเจนวอร์เท่าไหร่ไงมาเพย์ผมบนไปจักรแล้วอาคลาสจียุนฮอตังปีอาลมองตังปีไอเต้าปีอาเมริกนี่ก็มีคลาสได้ตาบ้านถมซาลงกู้ทางขมายนั่นก็เก่งเงือกมาได้มาโจรู้ไม่จังมาหลับแต่วิ่งเก็บใบขนาดนะกกอนี่ลาดพอลดอมเม่อาเม่ประกอบกับแฮมเม่ประกอบกับปีดองอ่ะคำจำมั้ยมุนลูกฮุนแซนมาประชุมองค์การสหประชาชาติคำกึศทัชนำปีปอนดับผมบุญดับผมใบผมดับผมใบดับบุญมาประชุมองค์การสหประชาชาติจูลยุนฮอกเกจีมามองนะจูจูนฮอกเกจีมาโนมีนต่างปรุงมันมาจมูกพองแน่ลูกซ้อมเมืองซีดังหาลูกฮุนไซน์มาปากกาหมองอ๋อปูยื่นนอมในถือปาตะกรรมไปช่างลูกฮุนไซน์โจลมาประชุมในนิวยอร์กจอมตะโจรวมใบบุญทั้งไงได้ลูกฮุนไซน์ลางผีนอมมาหายลูกซ้อมเมืองซีปากกาหมองทีอ๋อสมโตกจอมมันอาโจรวมมาเด้ได้ในสเปียร์ยุโรปกินจืดยังไปจูบไม่อยากท้องนะกีเต้าทั้งไงเศร้านะมาพนัยเต้าถ้าติดกีเต้ามาพนัยติดเต้านั่งบ้านก็หมอใส่ไงดูซ้อมมาสิเนาะจำตัดกูมือไปนอนหมอนมือไปเตะหมอนอันนั้นเลือกตีมวยด่าเลือกตีปีทั้งไงมาเพย์ผมบุญฟิจิกาปีป้อนดำใบได้ที่ว่าดำใบดำบุญปีป้อนดำใบดำบุญนะจ่อจับลูกหุ่นใส่มนุษย์อ๋อตาว่าจะดอปซาลงคือกีซูเนี่ยมุกเนี่ยก้านะมนุษย์ทอมาด้านะดูหยีพูหมายกรมหมายใหญ่หมายจ่อเท้านะใส่ที่เนี่ยใส่ไก่ลางไก่ไอ้เนี่ยนู่นไก่ลางบานเต่าดังในสมโตพองได้ขโมยไก่ลางมาพนักที่โซดาวีที่โซดาวีอย่างเงี้ยมั้งไงกีเต้าสมตุ้มมาในเยมาเนี่ยในกีจะจุ่มคะแนนเอาซาลงคืนนั่งกอกีซูเนี่ยมุกเนี่ยกาดำนางรีไอแดรถจอสองนะไม่เท่าแอลดอมมาดออลูวันลีเจงมาเนี่ยหลังยืนห้ามาแล้วไงมาแล้วไงยืนรอโอตาเด็กเนาลงคืนนะยี่ไปโอตาลางไทโอตาลงคืนลางไทสมตัวกับปงไลโซปงไลเบียกาเด็กเม้นเพ้ยบุ้นเม้นดอกบุ้นผมบุ้นวิจิกาบุ้นวิจิกา
โอ้ผมอ้อมบ้ามาโอเคผมบุญวิจิกาโอเคออกกุญชาโอเคผมบุญวิจิกาแมนพยบุญสมแต่ผมบุญวิจิกาคือขอรักย่อมมั้ยคือมนุษย์ปวงสลับย่อมย่อมยีเหม็นข้อลูกสามัญซีเต้าจับดูหุ่นสั้นผมบุญวิจิกาโอเคแมนพยบุญเนี่ยโอเคแล้วเหมือนยืนยีดาวเนี่ยเต้าปีนี้ปีนี้เต้าน่ะเนี่ยหนึ่งดำนางเรียกมาจำนวนเมียนยอจำราอันนี้ผมจำคือยอจำราหมดจิตตอนนั้นเซมเซนทิดนะยังมันจำอ๋อเลยฉันกิจจูโอไต้เนาลงคืนเด็กกิได้รวมคืนเลยโอไต้ไปล้างไข่ปูแบบจึงเกรย์ก็ออกไปไปดอกตามสดาปะเด้งเธอลายโซมือตะลุกซ้อมเหมือนสิอ๋อโอวาลีเจนมอมันเอาแอร์พอร์ตแล้วแต่มินเนี่ยกระแสนะใบบุญกล่อมหุ่นกระแสมันสู้สัมผัสเรื่องไอ้อ๋อเนี่ยสิไทยคือมันเนี่ยคือมันเอาช่องลางอยู่ในห้องได้บทไทยคือมันเอาช่องโจแล้วปั้นแต่สำหรับเนี่ยครัวกันงั้นเอาแค่จะจื้อไปช่องกระทะมุนกี่ลูกสะบัดอยู่ห้องอ๋อยืงวิออดปัญหาที่ยืนชิดเต้าในของแอร์พอร์ตบริษัทแอร์พอร์ตไทยแมนระบบในรถไฟแมนเป็นกิจจูลแต่เอากรมหุ่นยืนห่อหายเหมือนเนี้ยยืนล่างยืนห่อนั่นคือขนาดไหนคอร์ดได้ล่างมากแต่ตอนนั้นมาดอไทยบริษัทไทยกระนั้นมาดูเนี่ยบริษัทเจนมอกราวแอร์พอร์ตบริษัทปัญหาดอสังคมคือจังเนี่ยไอ้ในของแอร์พอร์ตมันเอาเนี่ยไอ้เจนดีผมมุ่งเอาเจนไปแอร์พอร์ตไปเท่าปัญหาปีวีซ่าพาสปอร์ตหรือก็ไอ้เนาะหรือก็ยืมอะไรเนี่ยใช้ฉลองตัวหน้าในทีนั้นนะจังไงตอนจังยังห้าวนั่นก็ยืมตลอดแอร์พอร์ตโดยปีนั่งเนี่ยเนี่ยใส่มูสหัวกระไรมาตลอดไทยกี่อะไรเจงเนี่ยไอ้มันไอ้เจงมาทีเท่าตลอดตัววิ่งกี่รอยยืนห้าวเอาชี้หลอกมาวิ่งทีเนาะปั่นการลูซ่ามาซีอัดเลยประกาศถ้าพนังมาจังอ่านน้องน้องคือตอกบะจึงเกรอแม่บ้านคืนบอกเราสามสี่ไอ้สามสามเมินหมดแล้วจอกในที่ให้ขมายปนังให้อัดกึศดิกรมห้องตีมวยช่างดีฮะกรมห้องตีปีเรื่องสกรรมเพียบตีมวยสกรรมเพียบตีปียังมือฮะเอ๋กูตามดานมาดึงนึกฮะโดยเบากระยังไม่ดังยังร้อนที่จะเคยเนี่ยยังจังเลยนั่นฮะโอเคแล้วยังตลับมาดีไปเรื่องสกรรมเพียบสกมายเองแต่ต้องโควิด19โอเคประมาณทั้งไงมุนฮอฮาม้อนะเบื่อเมนจอกเมนล้างปนนั่นแหละสลับปีเลยจอบละโหดต้องมาให้จะมาติดอ่ะปีอ่ะติดมุนนะปีเลยละโหดดอกมวยดอกปีดอกใบดอกมวยดอกปีดอกใบบ่ปีมุนที่นั่นล้างดอกมาเพย์เชียงของเมียนนะสลับดอกตาอารีโคดปีทั้งไงใบแล้วยืนช่องมันทั้งไงบุ้นทั้งไงใบนู่นนู่นนู่นกัมพูชีโอเคทั้งไงใบกัมพูชีมาทั้งไงปีนู่นช่องมันเนี่ยเดี๋ยวเราบนมาทั้งไงนะเนี่ยสลับมัดทะเลนู่นซาวมาเลยไปเนี่ยนู่นซาวดับปรำเลยอันนี้ปอนด์มีในช่องบานตัวเมาส์นะตอนคอสต์ติงตัวอย่างนั้นสมจุดกายพร้อมปั้นแต้มันดอกปีเลยจีเบอร์มีนแต่ปรำเต้นเนี่ยสลับเขาเนี่ยฉลองมาในท่าเจียงบุญร้อยมันดอกบุญร้อยหาสับเตะเนี่ยฉลองเนี่ยเพียบมาแล้วมาในเจียงใบร้อยปันแต่ก็มันเลือกใบร้อยหาสับนายนั่งในกัมพูชีนะโอเคแล้วยังเปรียบเทียบนั่งประเทศไทยเว้ยนั่งประเทศเวียดนามประเทศเวียดนามทั้งไงโดยยังในนั่งคือทั้งไงโดยขณะทั้งไงใบนะสลับใบร้อยสามสมใบรีแอมมือเมินปรำปอนเนี่ยเจียงมาเมินปรำปอนเนี่ยเจียงมาเมินปรำปอนเนี่ยได้ฉลองพี่มาเขียวมันโยมาทีรีแอนั่งเนื้อแข็งเวียดนามรีแอนแข็งไทยสลับปีรอยเจียงมันเลือกปีรอยห้าสับเตรีแอนฉลองนู้เจียงมวยเมินเจียงมวยเมินฉลองเนี่ยนั่งเราไทยมาในมันคอสเตอร์เนี่ยมันมวยยุนนี่ปนังขางไทยเนาะตะเจียงยุนติโอเค
อันนี้นี่จะเป็นเรื่องโควิด19ได้ระบาดขมายนะดักนอมดอยหลุดคนแสนบานในทางโควิด19นึงยื่นมินกาปลอดสารจีงปฏิจจคังช่างนะได้ปิดดาวม้อยยื่นดังคลุ่นถ้ายื่นที่ปฏิมุ่ยอันจีงปฏิถึงปีนึงทนายเอฟเซนเซนปัญหาแล้วเตะตอนเรื่องสลับรูปวิ่งทางขมายยื่นกรอนบายจีงเห็นไหมโอเคปีทั้งไงนี่เติมหมกได้ยื่นบานดังบานลือบานเคยโอเคเนี่ยเนื้อกราวประเทศประหารจะมันดังดิมันเบิกช่องในยีเต้าเนี่ยเนื้อครองประเทศเนี่ยได้ตามสังคมดังดังใบรีบจอมสังคมดอสไลสังคมนั่งเอาเมกาประสาทมกตามเสกได้เต้ากาจองบานระบอบปิจิปรอดเนี่ยระบาดบานโอเคในเมื่อยมไฮไลน์ที่เนี่ยนาคาบานดังบ่บานดังแน่โซมันเลยเนี่ยคำมันของน้องมอรถไทยบ้าบานบัญชีบานบัญชีติงลานฟอดมาร้อยเครื่องไม่เจริญมาลานฟอดมาร้อยเครื่องลานนู้สำหรับดักวัคซีนปุ๋ยน้ำมันกินมีนปอบดักตูดังใบดักซาวัคซีนนึงนะเนี่ยดอมก็ตามคาดมวยขนมลานมาร้อยเนื้อบานยอหมอใจตามแค่ต่างอ้อต่างมาเพย์ปรามแค่นั่งตามโต้ตามทมตามไปเชียบรอดแต่เช้าเนื้อหนังแค่ในมวยในมวยแค่นาทมเนื้อบานดอกบุญปัดตัวมาบานใบบานเนื้อบานปีมันเนี้ยตู้เมนแต่เนื้อบานมวยอย่างนั้นนะปั้นสรบมาร้อยเครื่องลานฟอร์ดติงปีอเมริกันเจ้ายื่นสู้ไปให้ได้ก็มันติงไปจันให้ได้มันติงไปจันจังยื่นกระทาเบียเตะโต้หนึ่งกุนน่ะเพียบกระทาบานได้เดี๋ยวมันการในชาติหรือก่อพนักกาตูดบานในประเทศกัมพูชีประเทศอับเชียครับสับไงนะประเทศกัมพูชีประเทศประเทศไทยอับเชียกระดับเพียบจังอาภายในมวยยังติงปีจันอาภายในมวยยังติงปีสหรัฐอเมริกอาภายในมวยปีบารังปีรัสเซียจังเมาปุ้ยยังอาเชียครับนี่เนี่ยอันนั้นยังมาสักษากาบิเพียบอกยังยืมรอเราคืนจังอันนั้นยี่ปีเรื่องลานรีไอวัคซีนแดนนู้ดมกอลตุกมันตอนปลาปลาเมียนดอลเต้าผมเปลี่ยนผมมวยเลียนกันละหรือก็ผมเป็นเลียนทนำนั่งสำหรับดอลอาณาดอลปีไปเลียนนั่งจับจั๊กมาจูดีใบอ่อยโปรดขมายได้ประเทศซองข้างเนี่ยคลาสนั่งเหมือนตอนจับบ้านเลือกตีมวยพ่อเหมือนยังช้ำซ้อนในยาพักย่อมนั่งฟังข้อหาได้เนี่ยรูปเพียบมันอ่อยมือแล้วนะแล้วสลับออกนี่ตอนมีเปลือกมันยังพลิกนี่เห็นไหมสระไทยจะซีโนฟาร์มปีมาจนละออกมาปอนปมใบริบาร์ถ้าบุญโอนอดฟรีนะแต่ย่อมดังแต่สระไทยยังจะฟรีบุญโอนอันนี้จำนวนที่ย่อมส่งสง่าจะซาองแซนนะองแซนปากแก่จัดการเรื่องวัคซีนปากแก่เหมือนเต็มเล่นแต่สระไทยซีโนฟาร์มนี่มันเหมือนบอรอรอได้นะบุญโอนห้าก็เหมือนบอรัฐริบาร์ชื่อระบบปอนสมาร์ทเยอะบางปอนกดชมวทาจุลาพรกดนอมโจลบางปอนกดเทอร์เรื่องนอมโจลแต่เตจังเต้การนอมโจลนี่ดังใบไอ้กรมหุ่นไอ้กระจนน่ะก็มองจากไอ้บุกโปรธาซีโนแวกเนี่ยวีอักกรอนให้สำคัญก้นอาทิตย์วิตติจริงซีโนฟาร์มอันนี้ตามมันยมดังแต่ยมเป็นจองเลยแต่หาแต่แต่คือยมเรียบรอบตามมาไว้เดี๋ยวยมดังโดยฉะนั้นให้ไปชี้จนแบบจองจักซีโนฟาร์มเนี่ยจองจักซีโนแวกอะมาจักซีโนฟาร์มเพราะถ้าประเทศจนแกก็จักซีโนฟาร์มบางปอน
เคยอยากไปเชียร์จนเก๊เนี่ยชลองจุ่มนู้นเอาดอกมาแซนนั่นนะเนี่ยสลับแต่ประมาณบุญเชียงบุญปอนบุญเชียงบุญปอนเนี่ยแต่ปัจจุบันไทยเชียงมาลินเนี่ยเนี่ยสลับรอบร้อยวงบอลมังไงมังไงรอบร้อยเนี่ยโดยสายโดยสารเงินบักสั่งโดยสารเงินบักสั่งบักสั่งแหวนตอนตอนไปเชียร์จนเชียร์ยี่บอลบอลกลมท้าเลยเชียร์สมัยตะตีกรงบังก็เมื่อเตะยันตะมันจักบ้องนั่งผู้ชายจอดชั่วบ้านบ้องบอลแอปพลิเคชันเด็กเกี่ยวยุ่งจอดชั่วเนี่ยวีเออร์หรอโหดให้สำคัญเป็นจอดชั่วบ้านออกวะสั่งอันนี้คือปัญหาสกไทยยังบ้องบอลโดยเช่นยิมจองจุ่มเลยบ้องบอลค่ะสกไทยเนี่ยจะซีโนฟาร์มเหมือนจะฟรีนะบ้องบอลพิจารณาบริษัทไอเกจุนกรมหุ้นไอเกจุนจะซีโนฟาร์มออยบุกเลิกระบักลุนมันแท้ออกมาเนี่ยมาป้อนแบบเปอร์บาร์เตอร์ป้อนแบบเปอร์บาร์มันธรรมดาสมบัติแบบโอนโปรจีโรนมวยยิมแต่กวาดรุนเออร์สุรินก็จะมากรูซาก็จะต้องออกจากซีโนฟาร์มประเทศบองปรับออกปรีนะบองบอลออกลุยวิ่งจีเรื่องแบบ Amazing นะบองบอลโอเคก็ส้มเตะออกพร้อมนะบองบอลนะบองบอลนั่นจะอับสังหารแต่ตุ๊กไปจีจิงนะกุมภิกเมื่อไทยทุนไอนะบองบอลกล้าเหมือนชื่อจีเรียบดาสการะเมื่อไทยทุนไอพ่อจงจงส้มอ่านคอมเมนต์ในมวยสันจอบไหมเนี่ยในมวยชิมุกิบนดึกสกุลเทเรลองลองมันนั่งเจ็บบนดึกขังใส่กี่ทีกวาดบ้านในเยธาอับเชี่ยกระปองครอแมนอัตตาเดี๋ยวปองครอแบบนั้นอับเชี่ยกระไออับยังไม่เป็นเยอะได้ไปให้กวาดกระทารอดบางครองสก๊อตแมนอับเชี่ยกระตีงานนั่งจากการจุลเคยบกวาดนะไอ้กวาดเจ็บบนดึกบันดิตอันนั้นก็แถวกิดเลือกยังยังไม่บันดิตเด็กยังยังเอาเมนฐานะเจ็บบันดิตใส่จะเอาเมนเต้ยังเมนสถิติของการในเย่ข้อยังเมนสถิติของการในเย่ข้อพวกยังมันแมนเจ็บบันดิตเต้ปนใต้คำทรงผมเมนฮะบันดาบันดิตอย่างไรก็ข้อข้อของการในเย่สุดมันดูครูนบอกยังเต้บัดตังครูนฮะเจ็บบันดิตให้บันดิตอะบันดิตสกุลเทเรศลองลองลองยังนั่งดังเลยอาเชียกระปองกระดอแมนออตตาให้บันดิตเพียซานจังนี่อาสกุลเทเรศลองอาลองกระตือแต่แกห่ากระตือกระตือนะอันนี้เลือกตีปีอะไอ้ก้มเฉลยปลาเพียซาแบบจังได้ไอ้หน่าลองไอ้สักขอกไงอะสักอัดมือไปเลยอะได้จวนเปย์ไทม์ที่กำดังอะอันปลาเปียปนังจ่อบักครูนตังครูนจะมันดึดนะเนี่ยก็มาจ้าไปเติมสกอสหารอมเล็งประมาณชั่นน้ำไม่ได้ให้เมาสหารอมเล็งตามสปินสบองสิโปนี่อันจังเลือกทำจังตัวจะมวยที่ปั้นปลาเปียจำเท่าเบอร์สันยิงมีอำนาจนั้นถ้าครูนยิงเจียมันดึดนี่นะเนี่ยน่ามันดังทันเนี่ยไอ้มารูนสหรัฐอเมริกาตามมาเยอะสบองเสือโป้สบองใจโป้ไอ้บองใจโวสบองจิตโป้นะเนี่ยเนี่ยน่ากิมสกอลน่าเนี่ยกิมดังก้มย่อเปียปองคดอปองไอ้ยังย่อมันหนีเย่นขนมจังนู่นเหม็นบันพิซซ่าบันเด็ดดิปันย่อมย่อมเย่บานพวกย่อมเหม็นบันเด็ดดิย่อมลูกตาเหมาะเฮิร์นเนี่ยโอเคจ้องมันเจ๊ะได้เนียงเหม็นนึงนะเนียงเหม็นนึงจีจุนจีไทยจีวิเจ๊ะบันเด็ดกวาดเพื่อการเอาเป็ดมวยนอนติดกรงบางเกาะนั่งใส่กับอัมรองไม่กี่หนูช่องเต้ามาดองนะช่องเต้ามาดองมีนมัดแผงชื่อมาได้เป็ดนั่งผมจบไปนี้ได้จบตัวสัวสกตุกนั่งเป็ดนั่งกี่หมอส่องใส่กี่ดิเนี่ยเป็ดอัมรองนั่งได้โอตายกับไปนั่งมายุบเต้าเป็ดน้องทอมอ่ะมีลุบายลุตึกน้องนังสั่งมองเป็ดออมน้องกอดน้องเจียวไปเจ็บบันเด็ดโดยเฉพาะเรื่องวัคซีนวัคซังในสกไทยนั่นคือกอดดังทั้งอ๋อเหมือนก่อนเย่ปีมาจุลประมาณมาปอนมาเหมือนมาปอนผมไปโดยดอลลาร์แล้วยังกระปิดขมายยังน้องทองสกไว้เนี่ยขมายยังน้องสกไว้มีอ๋อมาเรียลเลยจังส่วนลูกบันดิตสกุลเทลองนี่ได้สับทั้งไงนั่นเอาปิดกล้วยจวบซ้ำมาอย่างซีจุ่มอัฐบาลบอกมีมันก็มากระปองยอดเอาไปเจ็บรักแม่เลย
ก้มท่าละดาบานทนำมัมปูลอยู่จะเอาไอ้ใส่ใส่ซับไซต์ตามอาซีใส่ดังใบยอบ่งนี่ถ้ายอบ่งนะปั้นแต่อาจุ่มนุ้ยได้ช่วยไอ้สกมาเนาะเมียนได้ไซต์ตามยาอาซีใส่ถ้าบานยอดับช่วยขมาหนองสกตั้งแต่ปีโจชนำปีไข่บุญได้ไปเจียประรดขมาเต้ากี่ล็อกดาวน์เตะตัวโควิด19เนาะใส่อัดบายอัดตึกอัดกออัดสเปรย์อัดมะฮุอัดมะฮานเมียนเนี่ยให้ยืงจีเนะบูจีเนะเรียนปราเพียซามาอย่างจังนี่เลือกทีปีนะเลือกนานได้เงียบจังมาบะเมียนไอ้ใส่ขมัยอย่างนั้นอะไรเนาะเนี่ยบ้านไอ้เงี้ยนั่งเข้าค่ายน้องอ๋อมโบระบ้านไอ้เงี้ยจังปูไอ้นี่ไปเติมจังไอ้ย้อนนั่งย้อนมันเย็นเนาะปูเข้ามาเองจังเด้ออ๋อมโบเข้ามาเองจังเด้อเขาคนนี้นั่งนะชมชมอ๋อยืนปนังโอเคต่อจากที่มาใส่เรื่องยิงบิงโอเคนะมันกำทายก่อนปนังได้ก่อนยืนละบอกว่ามันจะชื่อที่แม่นี่นะบัวเนี่ยเรียนดิให้บอกบัวเรียนเตอเรียนคังจังเรียนอาคังเลยเงินนั่งนะมันนั่งเรียนไปครูนะโยซำมันสีถือครูนุสระยะมาชีวิตเธอการบำราจิตบ้านมาชั่งน้ำมนุรอดเลี้ยงดาตามนุเหมือนเนี้ยได้ทวีการบำราจิตบ้านมาชั่งน้ำมาชั่งน้ำเก้าสิบมาปอมบุรุษเก้าบุญมาชั่งน้ำนั่งกดหมอเจงมาเธอในโยบายรู้ตามหรือเจ๊เพื่อนอยู่บ่ายเฮ้ยเนี่ยเต่าถังน้ายังจะได้หอยลอยต่อมาสิได้สีแล้วจิตอ๋องโอเคเต่าเตี้ยแล้วไม่มาเธอการนะอันทั้งไงนะใจมอ๋อโอเคเต่าจิสกีจิตุจิไฮเลนสมดรถเลนจึงพนมมาอย่างนั้นจิตอ๋องมาเตี้ยมาหอกขมายเอาจิตแล้วเต่าแล้วจบมั้งปัญหาเรื่องบ้านไหนเธอไม่เธอแล้วย่อมเมย่อมเป็นแบบวิพีย่อมเมย์ก็คืออย่างจังแต่ย่อมเกิดท้ามันเกิดรูครูนไอ้บ้านอายุยืนยูทำไมบะมันเห็นได้เนี่ยในขวามเห็นกัดแว่นตาเปะเนี่ยตกลุยไอ้ซอมเองสิเนื้อมาเนี่ยน้องจำน้องมนุษย์อ้านั่งมีละงงคู่วิละงงคู่นั่งมีในอย่างจังโอเคต่อติดกาได้บังคอมจะทำมันแม้นแต่มนุษย์แบบเป็นวัยตีมาเจาะติดมันให้ยังกึดไอ้ขนมสังกุมนั่งกรุบใส่ได้กระปงกับเมียนปัญหาเนี่ยโอเคคือเอาไปใส่อบรมไม่ต่างกันขนมมันคือทำยังบานรินโซดนะขนมสังกุมวีปันนะยังเมื่อเคยนะสังกุมนะกระดอยคือทำเอาไปใส่อบรมไม่สำคัญนะการรินโซดนะยังจมร้อนจะทำตลอดก่อนซะได้เมียนอายุประมาณตอนนั้นปีประมาณชั่วโมงตอนนั้นเราผมเปิดหัวได้จับชั่วโมงมันยังลื่นออกนี้นะจับบ้านรอบเรียนน่ะมาเรียนเชียงน่ะน้องจำน้องจำน้องมันดูประเภทนั่งนั่งได้ไม่ได้ยุบกว่านั่งนั่งมาใบเรียนนะแล้วจับมาเรียนเชียงมาเรียนประมาณไซน์นี่มันตั้งเด็กถ้าหนึ่งจับมันต่อที่รอไงยังดังไปจมรุ่งอาคาบางสารเรียนน่ะอ่อยมันดูเรียนเวงเวชีสาระสำคัญนะยื่นเมียนกาฉลองกัดหม้อกล้อมระบบปอลปอดใบชั้นผมใบใครมาเพย์ทั้งไงได้โกนขมายขมิ้นสาราเรียนสูตรมอดอปีนี่โอติฮอนะขนมชั้นมาป้อนผมบูนจัดสับรัมปัดเองนั่งแบบใบเพลียมกุบกันหน่อยปอลปอดมาป้อนผมบูนร้อยจัดสับรัมไปจับมาไว้ในชั้นมาป้อนผมบูนร้อยจัดผมบูนโอเคมอชั้นแปดซับยื่นเหมือนตอนสกปรกดอให้ปนสาราเรียนนั่งเหมือนตอนมีเงินดีบัวเปิดเต้บัวแพ้ไปคลายแต่จะแพ้ไงตะมอมยืงประมาณประโมลเนี่ยนาเต้าเจียไตจักครูบังเรียนประมาณประโมลบานมอไปอัดกรุบหนึ่งมันดูได้เต้ากาเด็สนาเรียนกำตอนมีนกรุบจังมันดูได้การไล่ออกมาถ่าบีมีนอายุปรำชั่งน้ำการมันดูได้การในชั่งน้ำมาปอมบุญในจัดซับมาลอยจัดซับปรำสกัดสังเกตมาบานเรียนเนี่ยคืออายุปรำชั่งน้ำอ่ะโบกหนึ่งบุญชั่งน้ำสมัยปอลปอติดอายุประมาณอัดบานเรียนมาลอยชั้นน้ำแปดซับปีจัดสรรแปดซับเบียร์พรำชั้นน้ำเตี้ยฉันอายุดับชั้นน้ำอัดบานเรียนเราไปโจเรียนในชั้นน้ำแปดซับอัดตอนบานเรียนหมอบานเรียนปิงปิงได้ปิงจึงกระไรกาบอชั้นอัดปอมบอสเก่าใบ
มนนั่งนู้นมีนสาราเรียนได้ปันได้บอสกุกรันตีมีนสาราอังเลมวยมวยนั่งการเนาะยังรู้นู้ยังมันอาชาปราเปียธาอาณาในกลุ่มดิปันการเนาะปฏิกรรมปีจียังเต้าบ้านกุกรองดาวกองโตเวียดนามเนี่ยอันนี้ยังตรองตรองไม่ยังดังลือดังออกนี่ยังจังเอาไว้ได้ได้ชีสาระประโยชน์ดอสงกุมขมายยังทางเวียดนามคือมันจังเอายังมันตรองนั่งที่เลยเนี่ยมีนมีนเนี่ยคละจองเอาโกนขมายนั่งไงเจเรียนเจภาษาอังกฤษดังใบมือปอนมีนลุยบักรัจโยไอสับปอนมีนกราวประเทศจีภาษาอังกฤษยังมองนั่งเอาขมายนั่งเรียนเจภาษาอังกฤษจังอาลุยบักปังเรียนนะลุยบักปังเรียนซับซับรอดทางบ้านกาวนอกตู้ใบมีนรอดทางบ้านหายนั่งกระดอยนะการรูปเรียนจะรอดบ้านดักนอมโดยลูกแป้นสวรรค์หายนั่งอาสาเรียนได้บังเรียนภาษาอังกฤษนักเรียนมันตอนอ่านยังอ่านบ้างที่รวมทะเลที่เมียนตาเมียนกาจอดประกันนะตีรอดบ้านนักเรียนเอาเมียนได้ตั้งใจนะยังรู้จะเรียนเตียงภาษาอังกฤษภาษาขมายมาดอชนะมาปอมบุรีเก้าสับใบเก้าสับบุญอันนั้นบ้านบ้านเมียนทุ่งกลางบ่าเปย์นู่มาดอเปย์นี่มนุษย์ประมาณพี่อร่อยได้เมียนภาษาขมายจะบ้าล้ออาซอขมายจบาลล้อพิซาอังกฤษจบาลล้ออาซออังกฤษจบาลล้อเห็นไหมยังน้องเป็นควักฮาดเนี่ยได้เมียนลาตะเพียบคำปรังไพรต่อสู้มึงชีวิตเมียนกาเอาปะทอมได้บอมโอนเอากราวปะเตพญาช่วยเอาปะทอมเต้าบ้านไอ้กี่รุ่นจราเมียนกาต่อสู้บักเกอพองแล้วก็กี่เมียนจำในพิจิตรตำเต้ากุกร้อนแล้วเขาดาสับให้เมียนจีแบบเพียบล้อประสาหมอเนี่ยได้ควักฮาดยังมือเต้าขนมคำมันเมาหมวยหมวยพิซซ่าอันยี่ไหมเด้จะเสียซอไหมเด้เขย่มจะเสียต้าทักเขย่มขอดอกเขย่มมือพองกองขมวยไหมมือขึ้นขอจังยืนย่ออาจจะมดนามวยได้จะมดเต่าบุตรย่ออายืนรอไอ้มวยตามระยะวัชนาหนุกร้อมระบาดสำนักจูนน่ะอันนั้นจะกูกาวิสัยอบรมระบาดพนมเปญเนี่ยปั้นเนี่ยเนี่ยทำไมได้จะเสียแล้วนี่บ้านในประมาณเพียร้อยได้เหมือนบ้านกรุบมาร้อยเพียร้อยตัวเลือกไว้จะนั่งในคร่อมระบบสมัชชูนาติให้ขย่มเรียนโซเจดังมาเอาไว้จะนั่งในคร่อมมาบอกการกล่าวขย่มการกล่าวการเรียนโซบอกขย่มเอาไว้เด็กข้องกี่บางกายรู้รอให้นี่กี่บางกายรู้รอให้โดยเปียถาดอมลางเนี่ยยึงจังตะเซดอมให้นางลางหรือดอมลางดอมอจึงรอนางสาวง้อประมาณนวัจนากรรมกินยีจังเสียหน้ากับบ้านเด้อเพราะนั้นแล้วเอามาเนี่ยมาเซจังได้แล้วเนี่ยเนาะอัดบานกี่อัดบานเวยยังยังทักเข้ามาเซคอปั้นย้อยขี้ยิ้มติดตู้เลยบริษัทจังกายปลายฐานนี่เป็นเต้าวิ่งโอเคต่างออกนี่ย้อนนั่งเต้าปากกาจะวัจนากรรมแต่ตัวสกอตปีเรียร์ระบาดมาก็มากายเข้ามาให้ยิ้มสู้เต้าโยตีอย่างนั้นปีหน้าไปในมาอัดมีนวัจนากรรมย้อนมาปังหางย้อมโอเคไหนคอยเบอร์ขย่มระเซ่เจ้าให้สัวขย่มย่อมเตียงวัจนาโนกรมครองตมปอเลยประมาณประตอดเลยประมาณเนี่ยจะบางมือเคยอันนั้นขย่มเต้าอ่ะเนี่ยคอเมนจังนี้อาลองยูจังนี้ลูกบันเด็ดได้บานบูรีนโอเคจังมือสังกุมยืงอันนั้นวิสัยอบรมจำในพิจิตรเขมรมนุษย์การอัดจำในพิจิตรยื่นตัวอย่างปราบท่าเนี่ยตัวเรียนใส่กุบมนุษย์ห้องมือมนุษย์ละอ้อมนุษย์ก็ไปเรียนคือเรียนไปเจงเลงเจงเลงเจงไปสนามมาดับเตี้ยทวนดิทวนนู้หลุมฮัตโอเคบอดยากงาอาจิกองฮัตปราณโอเคเรื่องมวยปั้นแต่กลมใส่กุบนึงเครื่องยืนตาขมายมีประมาณเพียร้อยจำเบอร์ของกุบสับไงเนี่ยเนี่ยจุยเงินกลืนเงินนั่งมีนประมาณขนมปฏิทังมูลตามคายในมูลตามมูลตังอกุกตามคายตังกุกเนาพนมเปิงจุกลืนเงินได้ใส่อาปัญหารู้เนื้อฉมวยขณีเรื่องได้บรรเทาการเรื่องก็แบบการเรื่องได้จ้องในยีธาบัสนิมิตรที่จุบเลี่ยงเบื่อขอหนามวยยีลื่นติดเต้าห่อบรอมแรกขอหนามวยปังติดอ่ะมวยเต้าก็ดังกลับขณีเป็นภูมิก็มีนะอันนั้นเป็นสายโดยสารอวิจิตรโดยสารเพียบอวิจิตร
เฮ้ยนี่โดยสายยืงมันบานเรียนโซดนั่งยืงจะโยธาจังเต้ายอชนะยอจังตามกำลังบ่ายมนุษย์เรียนโซดเจดังกี่กี่มันยอกำลังบ่ายบ่ายปลาได้กี่ยอคู่กันมาเนื่องจำในพิจิตรกี่ยอดปลาจังรอยยอดปลาสับหายเพย์ได้ช่องบานดักสำนาเต้าแล้วมาเนิ่งมาทีละช่องมันกู้บานในยีได้เรื่องนั้นช่องบานดักสำนาเราท่าเอาดอกเล่นเนี่ยตัวขมิ้งจังไรได้แบบปลื้มตามกีนั่งได้แบบปลื้มตามเนี่ยโยบายนั่งได้เต้าได้มันดังคลุ้นกี่อ้อยฮาสักมารอยปีรอยยอมหมดเทินนี่เทินนู่นให้กี่พร้อมอ่ะกี่พร้อมไปโจลจีอ่ะนี่ตรงเวอร์เนี่ยกระตรงเวอร์เนี่ยกระอ่านเรียให้ปฏิอ้าวใส่ใจนะยื่นเงือบล้างจบกบยื่นเงือบล้างจบกบยื่นเงือบล้างกี่ล้านกบฮะช่วงยี่ปนังเตะต้องตั้งเป็นโลกรองชนนั่งละเบื่อซับแต่เรื่องอัตราเต้ขนมกาลาเตสะนี่แต่ช่วงยี่ห้อห้ามอ่ะยังที่ไปห่อห้าไปจับบําบวนมาแล้วนึงมานอนดําน้อยหน้าไปข้อต่อหน้าก็ได้เธอยังไงขนมเนียมยื่นจะมาเรียนโซนแจกดังนั้นมีนโยคู่มาเมื่อกึศเมื่อของเรื่องนั้นเด็กในการยื่นเงือบล่างมนุษย์ได้แก่เอาไปเชียร์ไปมายื่นขี่โยตามยื่นโอเคในเงือบตามยื่นทั้งไงในเงือบมาดอกใส่เงือบมามาร้อยคานใส่เงือบมาป้อนปัญหาแบบการเมล้างหน้าจะในรองครูทำไมมันจังอาเรื่องนะยึดประดอยเจ้าจังหมอแม่นจังเด้เบียนเมียนกาดอซ้ายปัดดอซ้ายต่อตามฉบับบ่าวีกระซ่วงนะได้เจ้าดอซ้ายเรื่องอ่อนนั่งแม่นกระซ่วงลบบ่าวรองชนเด้ปัดบ่ยึดบ้านดังแน่โอเคยึดถ้าแป๊บกระซ่วงก็โอเคดอซ้ายจำบ่กระดอซ้ายเรื่องดอซ้ายบ่กี้มันดอซ้ายโอเคจำยึดในยีติดแล้วยำซ้อมยำซ้อมอ่ะบ่ยำซ้อมยึดแม่นจังได้มาใครกันละฮะแล้วเอารวยฮะแต่เขามันดังขนาดนารวยคลาดได้นะบานประมาณได้ปั้นยำกึศฮะบะสันยำสมดอกบานตะใบมั้งจำก็จะคุณสมบัติบอกยำได้ให้เขาเห็นยี่เป็นมอดอ่ะจังมานาเรื่องใส่กระดอยยืนนี่ยี่ขณีบุกขมายด้วยขณีกรมยืนเจ้าไอ้ดักขมาเกี่ยวให้ยืนสะสมขึ้นยี่ขี้มือขี้เวอร์อันเมนจำสารประโยชน์อ่ะแล้วรู้มาเรียนรู้จ้ะเห็นไหมจำมือออกได้นะปั้นเนี่ยไอ้ขบเนี่ยลายน้อมทำมาดูถือจอบกุกเนี่ยไอ้บ้านตัดดอกมวยรู้มาดิจีไปเซ็ตลูกบอลเด็ดลองอ่ะมีบางการมันตีไอ้เกมวยสับสายพ้องปนลายได้แต่ไปอัดเมย์จังมันดอหานามวยรวยไปกุ๊กเนี่ยดูเมย์จำตัดกูเจกี้เบ็ดน้อยอ้อยจะอ่านังกุ๊กกันไอ้จวบอยู่หลังนี่เนี่ยให้ครองเนียมยื่นเจี๊ยบบันดิดบัวเจี๊ยซ่องบองเสปโป้นี่หลุดขโมยลองนี่หลุดขโมยลองแต่บัววิ่งมาลองที่ประเทศไทยมันได้ออกกรุ๊ปตึกโอเคแล้วนั่งวิสัยอบรมนั่งบางหมอกวิ่งหายของปีฉับฉับของหมอกนั่งปีได้จัดน้ำเอาโกนซ่านั่งบางอุปกรณ์ปนใต้กาบางนั่งก็เหม็นบางตูเต้ากุกอะไรแน่เราสักซาปีดำบอลนาได้ยิงบางบ้านดำบอลนาได้บางบ้านอากาบางนั่งติดเบื่อพ่อไปย่อยพ่อไปย่อยทางโกนซ่าพ่อไปย่อยถึงครูยิงมันในเยธาครูมันบ่งเรียนมันมาบ่งเรียนปนในยิงเอาประค่ายยิงไม่ย่อยนั่งมันเยได้ลุยกับไปกับปอกลุยเบื่อรอบ้านได้ก็ปั้นได้ครูบังเรียนบางการนะมันบานบังมาบังเรียนซะแต่ปีชั้นมาครูนั่งอาวิจีระบักครูก็โจตะลอกอ่ะดูด้วยยังบารอครูดีนะเพลย์อ่ะหายครูนั่งอัดบานผึ่งเรียนขมิ้งกระดาตอนนั้นไอ้อาโควิด19ตองมอนั่งเจอรอยเจ้าโกนซะแล้วดอกโกนซะอัดไอ้เนรู้รอครูบังเรียนแรงบานก็ออกครูอ่ะโดยเฉพาะไอ้ลูกบอลครบนี่โกนซะจะเรียนโอเคใครน่าได้บากมาน่ะโอเคจะต้องนาโควิด19ขย่มเอากลุ่มรถนั่งตั้งแต่ปีสมัยโรงจักรกรรมกรโรงจักรเต่าตะบากทวีตทวีกาบาร์ซันจีไปถึงเอียดไปจะต้องหนึ่งฉบับสกัดฟิบาร์อะไรกี่เอากลุ่มเลียดมีนกลุ่มเลียดนั่นนั่นจังยังดอกกลุ่มเลียดเต่าเอามาตอกมวยนั่นแบบเดย์เนี่ยใบเนี่ยดอกกระดาษมวยเชิงเนี่ยเอาไปใช้ไงไปเนี่ยกลุ่มเลียดดอกสไนมวยรวยจ้ะ
เปะเดเปะมะมุนเจงมุนโจลเบนเอาอามัดโชบายจีลานสิเตียเตอร์อะไรเน่รงจักไปรงจักมาเตียเนี่ยเนี่ยปูนกอะไรน้ำบอลคอขนี่ห่ออากามากอกัดเดจูเตียมวยนกขนี่ปรำประมวยเนี่ยเบื่อเธอการรงจักเซ็งเซ็งขนี่ยังจังขนมจำนำปรำประมวยนั่งเดจน้อยจมูกขนี่อาณามวยฉลองเบื่อฉลองตั้งปรำตั้งประมวยตั้งนกเตียเนาะเบื่อเหม็นฉลองนกรงจักดิให้ดอกฉลองขนี่ม้อยเจงเดือเธอการรงจักนกเบื่อฉลองกีไอตามรงจักกุกขนี่ให้ตาไปใส่รงจักนกบัดอ้ออันนั้นดังหามในเศรษฐกิจปัจจุบันคือทางบัตรงนะยังจังยังบ่มใบเธอจังนกเอาหรือวุ่นที่จ๊อยังซอกจะทำมันย่อจำได้เนี่ยซ้ำทำมารู้ขลุ่นกาได้บางปีเปย์ปีตองนั้นเดี๋ยวอัดทลายเพลิงเปย์หยุดนะยังจังสาราเรียนนี่ยังบางจะปียังไงเอามาหมัดหนักไปได้ยังด่ามันโกนซะซามสำเนี้ยโอเคด่าดับพรำอ่ะเนี่ยมาตกเนี่ยปีเนี่ยจงตกจงตกนะจงตกดามตกจงตกดามดามตกเรียนปีประมาณเหมือนเปิลเรามาดับมุ้ยใจอย่างที่มาบุญหมอกอาตองตีปีโจมาประมาณโจปีหมอกมุ้ยไม่เจนมองปรำมันบุญมองโดยคนนี้บ้ามันบานเจ๊ตัวมุกก็ไปมันบัดบ้องเอาไว้ได้ไปบานเรียนหายได้ครูอย่างการนะบานมาบ่งเรียนบุญมองเต่ามองมาเมาเนี่ยปรำมองอ๋อปรำมองมาทั้งไงเรศ่าอาจจะไม่ได้ไปเจี๊ยดครูหรือบอกครูนั้นมันบัดบ้องได้หายนู่นสอนเมียนเปลต่อรอไอ้รอเท่าไปมันบัดบ้องเอาไว้ได้เมียนหายอ่ะแล้วจับตามเธอประกาศเจ็บเปล่ากาฮะเบื่อจ้องน้องกบดเด็กย่อมจ้องบ้านให้บอกย่อมยีจังทั้งย่อมบันเด็ดเด็กย่อมแม่บันเด็ดดิเขาไม่เอาหน้าใช่ดิป้อนได้เอาไว้เดี๋ยวยืนโยดังยืนสับซ้ายประกาศสนาสมเด็กย่อมเชื่อท่ากี้โยกี้สนับกี้โยไปจ้าหรือหน้าเอาไว้เดี๋ยวบอกย่อมเต้ากี้โยตกอนาคตกี้กบเองเจ้าเนี่ยเซนเอายังกุบขณีแล้วกี้โยไปจ้าหรือหน้าอนาเต้ากี้ตกอนาคตกี้กบเองเจ้ายังก็กลมโตจัดปู่ยังรู้หน่อยแน่ขย่อมรู้หน่อยแน่เวื่อขึ้นไอ้ลำมาสมัยขย่อมนั่นนั่นเวื่อเมนในจริงยังน้อมคลิกช่วยปนอยู่บ้านชั่วรู้ตัวมุกต่างคนนี่ต่อกรต่อเจ้าด้วยให้ใบยังโยโกลกาโมดูเนี่ยนโยบายซามแบงซีอัดไอเมียนอันอัดไอเมียนไอผมไปจองกอดองจะสำลับอ่ะอันจอกจะจับจะจ้องสู้ท่านนั้นนะปะดอยปะดอยอ้อยไหนจะจับจะจองกี้เต้าใดจะเต้ให้กี้ไม่หนาวุฒิตื่นเดี๋ยวไปบักจึงตกจึงเกรตามเอาแต่อ้อนองซาลงคืนอ่ะทำไมเนี่ยวอลประกาศไปจากในหลอนอ่ะบอลเด็ดบอลเด็ดไอ้บูรอบชนะหมดที่ไปเตยโยปีปองกระดอปองไอโยมันยี่ยี่ได้เนี่ยขนมเฟซบุ๊กยังเท่าเนี่ยวิอ้อดำไรอ่ะลิงดอยซาเนี่ยนโยบายหนึ่งไอมานะโอเคเอาไปดูหูระหายยิงยิงดังทำไปเข้าโอเคแก่นอมเนี่ยแก่โอเคโอเคเบียนเมนในจังนะแล้วยังเมื่อคืนเนี่ยตั้งปีลานเตรียมตกไอ้ห่อหายหลอดหดมองบ้านได้คิดเทื่อหายก็ปนแต่เอาไว้กระดอยเบียนแม่นหาเทื่อไงเนี่ยบ้านพอเบียนเมนกายการเซ็งเซ็งกายการคล้ายยังเทื่อไงนะบ้านพอเธอไปปรึกอะไรนี่บ้านพอกายการคล้ายเธอปรำชั่มดอกชั่นบ่าวบานพอลมาปั้นปลาซาจริงยังได้แพ้ได้เปได้เทือนยังไปจารณาเมื่อเทือนเต้าด้วยสักซาเมื่อสินเนี่ยดาวมาเพลายังเดาเนาะเด็กเมื่อได้อันเมาเนาะเพลาเนาะคอเต้าเนาะติ่งเวียงกันอ่ะช่างไงเดี๋ยวช่างไงเดี๋ยวผู้บริอาชบ้านนะเดาเทือนเมื่อได้เคยน่ะเต้าโดยเรื่องกัมพูชียืดได้ยืดเทือนเต้าเนาะยืดโยกิดอ่ะคอมเพลเมื่อไปดามไล่ยืงดังไห้ยืงนั่งกุนหนับพิบเอาหนับพิบในสังคมยืงนั่งอ่อนยืงเวียดนามนั่งนั่งไทยใช่ไงนะโอเคเอาแล้วนั่งเอาไว้เอาไว้เซ็งๆแบบนั่งอ่อนนะปัญต้าอาเรื่องทอมมพอดไปชมมกสลับรู้เพื่อโควิด19ไปเตยยืงภาษาจริงกี่จังยืงคลิปโกยน้อมเนื้อรวมเนื้อเธอต่อระดีก็ปงถ้าละอ่อหายไปยืงบ้านสลาเรียนบ้านบ้านตราฟิกเตาเมาอ่ะถ้ายังสักซาเมื่อเดายังบ้ากระลาคายมาคายเมื่อยออะไรเนี่ยสเตเตในอาจุ่มงือโควิดนั่งตาสลับประมาณอ่ะชลองประมาณอ่ะเพี้ยบาลบานประมาณหอหายยังไม่โอเคเถอะเตาหมกที่เรือเตาพโดเบียไม่ยังพโดหรอกเนี่ยถ้าเบื่อยังเนาะได้รุ่งจำได้เลยแพ้รุ่งจำยังไงนะถ้าโควิดต้องบอกเบื่อสับไงยังมันตั้งแต่โควิดน้อยนะพองวิสรุปกันไปนะ
ก็ได้อันนี้การยุลเคยบอกขย่มมันฮะจังอ๋อโลกโอนโอนโกนขมุยยังไงจอดประกันขยมทักขยมเบื่อยางไม่ยางไม่เนี่ยขยมเบื่อมีนในกาตัวยางนานานั่งจะกาจอดประกันบิดสิทธิจอดประกันจอดมันปัญหาดิมันขยมมีนอำนาจนั่งปักง่ายจะเปล่ากาขยมจินเนี่ยบิดเพี้ยสถานการณ์ของสังคมขมายปนังดิในยี่ข้อในยี่เต้าขยมก่อสร้างระเบียบทำให้มันเต้าต่างอ๋อดิกาโยดังบอกขยมมีนเปสดับเลยนะกลุ่มออกเลยออกกะได้อนาคตก็เป็นเจ้าอนาเต้าย่อตะตุกหรือย่อด่านั่งมีงานสำนักจัดระบบปอมบ้องกองขมวยเนี่ยให้เป็นยี่จอมมันมุดหนึ่งยี่นะผู้วิบิจักวิจิกายเงียนระบบขย่มเงียนยังไม่เงียนทานเงียนนึงจ้อปั้นแต่อาการเงียนนึกแบบบางไปยาวช่องนะให้ก็บางไปยาวปอมบ้องกองขมวยได้อย่างเฮาทั้งเด็กลุ้งจะเชียงออกสกิดเอนาเวชไงบางตำมาเกิดออกไปย้อยมือตามมาเฮินเลยไงตามมาเฮินนั่นจะได้พักกาแฟอันดูออกสกัดมือจมมือล้างใจนึกราวเตะกับเปล่าห้องนิ่งงงทลองหัวหายมั้งเอาหนังเตะฮะมือทีวีอะได้โอเคเธอไลฟ์โชว์มาคลิปแล้วยิ้มก็เอาแบบพลิกในใครมุกแบบสไลด์ทัวไลฟ์โชว์มุกแบบนกหอบนั่งเนี่ยเอาเฮลนี่ระบายมาจานอ่อนนะมักงอลแล้วมินทึกยมนาทีดดอกไหลด้วยรอให้วิมินนิ่งจังโอเคสักษาออกนี้เวใหญ่อ่อนให้นะมือเต่าจอประกันหาขยมเบิกความตรอรัฐบาลความตรอหลุมเนี่ยหานาหานาวิจิกาโยลคืนบอกปมปองโกนขมุยปันท้ายขยมก่อซาระพิบขยมบานบ่มราขณะปะสังกูจีดนั่งปรำฉน้ำนี่ปีปอนดับใบดาวปีปอนดับผมใบทั้งไงสามสับใครผมใบนั่นคือยำได้เจนหมอปากกาคนเจนหมอใครผมใบได้สามมุ้ยนั่นแล้วกลมรุกอ่ะยำเจนหมอไอ้ยำมือคืนรอดมายำมือคืนสกังเพียบบอรอดมาโดยเอาลูกพอปองกองมือถูกคนนี้ช่างปุยยังน้อยใช่ไหมมันดังการปิดเด้อยังมือตามอ่ะเฟซบุ๊กยังสับยูปีจะจามารามปีมันดูเจนโจสกมายยังมอนยังเว็บบ้าจัดอ่ะเราจังยืนมีระดับเพียบน้องร้องเชี่ยลุดเชี่ยแต่รุกรอกเชี่ยถ้ารุกรอกมือเต้าขีดเท้าเนี่ยนึกขีดเท้ากี่กรอนบาเรายืนเต้านึกกรอนเบียบอัดด้วยเตี๋ยถ่าปีมะไกลจะมะไกลยังเต้าบ้าด้วยเตี๋ยถ่าอันนี้เราจังมากระทำโอเคเธอเฟซบุ๊กเลยมองนะจับตามดาวเด็กครูนไอ้หมอดักพึ่งเงี้ยนเอาขังขนองเอาขังขนาวโอ้ชะบ้ารอเหมือเรื่องไงปีปอนดับผมเปิลนั่งเนี่ยกาบอชนาทโน่ปีปอนดับผมใบบอชนาทนั่งดูซอมแมงซี่ยาชาเด็กเตชเนไอ้นั่งเป็นนักยมเมนมัดแผลมาดูสกอลนั่งโอเคช่วยเลยช่วยกันอีกตั้งเอาคือพี่ยิ้มซื้ออังเกตในกาบอชนาทนั่งตาวิบินจุดทอปันนาจองดังไปจีประรอดนั่งเจงแต่บอชนาวหรือเหมือนเจงตามการประกอบประกาศเราบอกลูกซ้อมมันซีดิตัวอีดวิ้งมันนึกแรงสลับลูกซ้อมมันซีจำนังไงไปจำนังเบาอาเดียเจชนะไอเนาะโดยคือเกิดเท่าเบียร์มันได้เบียร์มันได้มันนึกนะเดียเจเราบอกมอดอลเลยย้อนเมียนไอเด้ส่งเบียร์เพลียงแล้วไปลืมเบียร์มอเบอร์เนี่ยไอมันเจงแต่ตรองไปโจเปียงก็ไปอัดบ้านเลยตึกแต่เลไลมอไตรเวียนหมกเตะลูนหมกเตะบนไหนไอ้มันจังจะจับก็เหมือนลูนโจชนังเนี่ยมันจังไงมนุษย์คือมีการกิจมาหล่อหันจังอะไรคือมันชื่อลูกซ้ำมาที่คือจังจะบอชนาทตัวแบบกี่บอชนาทอะไรน่าในคือกูเจ้าแล้วนะจีชันแต่บอกก็ปั้นกี่มันเอาเตะโดยตามลูกซ้ำมาที่ด้วยนี่คือมีการโยดังมาเกินนะแต่ก่อนคือมันบอชมันก็คือเอาสกีมเราทำไมลูกซ้ำมาที่จะไล่เอาดักขมายขนมสกราวสกนมอได้มันดังจะมาหล่อได้ขมายขนมสกยังกึศทาเหมือนยังยำเย่ประมาณใจเทียร้อยเนาะเบียสั่งขนมมาป้อนเนี่ยไปยังกึศผมมวยจะนับเลยมาป้อนเนี่ยนั่งมันตอนมีนมวยพ่อส่งไปเนี่ยบอชนาอลุกซ้ำบางซีอยู่เนาะบนนั้นละงาเนาะสังคมกระนั้นปะสังกูจีดเนี่ยเลยลอยฉลองมอยนะอังดูนิสมาเลเซียมาจูบลูกซ้อมเหมือนซีพเนงีไอ้บกอดยังมอหลับแต่วิ่งเกี่ยวไว้ข้างนอกดาโกเกี่ยวไว้ข้างนอกดาโกคอยเจ๊ซ่า
องค์การสังคมสิเวลเธอนังไปใส่นะอาจจะเดทอนะปั้นกล้วยดังอ่ำรู้นึกไปใจมาซิสุขเนี่ยดิยังดังเนี่ยยังมาเห็นยีทามมดเนี่ยไอ้เจ้าประกันกี่ไหนบ้านตามเรื่องชาวบ้านหล่อเนี่ยตั้งไปเรื่องใดสิล่ะเขาเหม็นกันจึงเท้ารถอำนาจดังมินเต่ารวมลูบโยได้ไปเจียพอรอดแต่เขาก็มันปะได้ใส่ทับปวดรอดน้องก็มินแต่ยอดได้รอดได้มีโดยคนนี้จังขนมมาการในมาการในไปต่อยยื่นสาวเชื่อรอกาเปิดในไอ้ไปดามเชื่อสายบ้านในไอ้จะปลดรอดจุดจะปลดรอดซีวิลนอกฉะนั้นมาป้อนผมบอกเลยเก้าสับพรำเก้าสับปีเก้าสับใบหรือก็ตัวสวัสดิ์ฉะนั้นแปดสับเรื่องไอ้ในไอ้บ้านมารู้เนาะดอลทมอดาวิลเวงใส่จุ่มน้องไข่ปูซักบดดมบอลน้องคลุกของอะไรขมายกับหอมเบอร์ต้อนเนี่ยไอ้นั่งจะอะไรจ๊ะจะเฮียนขมายกับหอมฉันมาได้ถือขมายกับหอมให้ใช้ได้บ้างเนี่ยไอ้แต่นอนนั่งเมียนใดนอนนั่งตามด้านเอาก็ยังรอเคยเนี่ยเนี่ยปูไปเป็นนุ่มดอกเป็นนี่มันดูแบบดังเหมือนตอนสลับออกดิเบนเอาไม่หนักดังยังสาวเฉียวรอเป้สาวเฉียวในบักการนายยังมันสาวเชื่อยังเจอรุ่นโจตลาก้าโอเคตลาก้าสัวตรำตาเนี่ยดังนะเรื่องปีมวยดอกดอมยังสัวปีบุญเต่าดอมเธอมันดังขอดังมีนยุติทอยนะเอาเดี๋ยวจะบอกรอดเบื่อต่อยังสาวเชื่อรอปีมวยมั่งอันนั้นบ้านยังรอเคยนะหนึ่งจังนะให้ยังประตูเรียมาก็อากาศบกอดเอามาจะไว้แค่นี่นู้จะไว้สก์นี่นู้เนาะก็เติมมันเธอจะไว้สก์ชั่งปีป้อนให้เรื่องนั้นประกาศล้างทางชั่งกาวซับเธอเองก็ดังใส่เรื่องเนี่ยเบ้คลองสังกุมขมายยืนนั่งบาสันยืนเจได้จับจมน้อยข้อหันเต้าข้อหันเต้าเมียนกากุมกุนปัญหาดอกสายมันเจงเถอะเบื่อต่อยืนกระดมงอปอารมณ์ยืนเกิดปิจารณาปีประวัติได้ประกาศเมียนล้างคลองสังกุมยืนใส่ได้ประกาศเมียนล้างปัญหาในยืนดอกสายดอกระเบียบหนาอันนั้นมายังดอกสายเจงยังนะโอเคยังมือเคยนะดำนาดำหมกหายยังจำมือสกรรมขย่มอินเดียต้องมองขย่มเนื้อจำตามน้ำสกรรมมาพิบระบ้าลูกสามบางสี่ขย่มต้องตามน้ำมันเอามันดักพเนจรดิยงตามคลิปอะคลิปได้กอดหนียีไปเรื่องกอดตามเฟซบุ๊กนะกอดบ้านเสียด้วยเนี่ยสายไปนะโลซอเคยรวมจำในไอ้จมูกนี่จีเรื่องหาไม่สั้นนะไอ้สัมหัสสัมพอลหายนะสัมรวมหายนะวิววิอัตเตอร์ซะเขาไปเพี้ยนเขาเคยเอาอัตเตอร์เต้เขมีนจำหนักนากูไอ้จือบานเต้เขมีนมวยเพอร์ซันเนี่ยวิอันเดอร์ซีโร่ว่ากล่อมโซนพี่รอยจะติดอัตเมียนเบียร์คอกเนี่ยช่างไงนะปีช่างไงมาเพย์ดับผมใบมาช่างไงมาเพย์ปีโดยให้ได้บ้างเขาย้อนนำสายก่อนมินยุติศาสตร์ไอ้มุ้ยดำไปบรรทอกะเบาปางเตี้ยโยกะนั้นไอ้ใส่ได้ก่อนกระปงถือสับไงได้ก่อนปังห่อหม้อนั่งได้ก่อนมานถือดิดอกก่อนมือเคยฮะบักท่านได้ก่อนโยอากระนาปลาสังกูเจียเยอะสับสายไปเจียบรอดเตี้ยไปเจียบรอดเก็ดดังเอาหายอันปลานั่งแบบออกขบวนเนี่ยเบาเคยแรงมานฮะโดยครูไอ้ครูทมบครูตีครูจะสายนั่งรอสีตีนั่งตีกันไหลนี่กันไหลนู่นด้วยกันไหลจื้อจังเมียรถตัววับนุ่มถือกุฏิวับนุ่มโดนก้อไม่เวิร์ดเลยมั้งก้อโดนก้อน้ำตีโดนก้อเนี่ยไปไอ้เต้าจังไประเบียบขณีนั่งจังตามนั่นลูกสามสิบอ๋อจวบยำบันดาพเนจรยำเย่ตรองมันนะความตัวลูกสามสิบไปไม่เอาใครเรื่องบ้านไหนแต่ขย่มมอตรยำตามนานกิจกรรมเพียบกิจกรรมเพียบเบาก็ต่อที่เดียวให้ยำจำมือเนี่ยน่าเฮ้ยได้โจครูนแต่เอาลูกสามสิบเบาตีในเหมือนชมแล้วก็ไปยัดครูชนะนะปุลูกสามสิบแรงชวนนโยบายอ่ะลูกสามสิบเจมเมออดเตี้ยมอัดตอนบานเลียแรงเนี่ยนี่นะให้มือจะอาเรื่องเลอเกอหรือเงือปอดทั้งนั้นประกาศชกเพื่อนนโยบายปั้นแต้มมันประกาศเลียแรงปีกันนะปะสังกูจีตีสไลตีตีให้เบอร์ออกมาครูนเอาเจกันนะปะประเทศคณะปะสังกูจะใส่ตีมาในครุ่นจีนันโยบาย
พวกคณะปังจังคณะปังโยบายคือวัดซีสังบัติคณีเด้ดอนจังยังกระทาโลกซ้ำนังซีหลงงงหรือก็เนี่ยดาตามโลกซ้ำนังซีหลงงงในประการนั้นยมไปจะไปคั่วกันยังหนึ่งคั่วมันกันยังขังย้อมอ่ะย่อๆเราเกิดย่อเราเกิดเรื่องนั่งลูกซ้ำมันสิกับปองพลีเพลือปองประเดี๋ยวนะฮะเท่าอายุฮะเบอร์นาน่าละงงปนเหมาะเฮิร์นมันละงงดิใครบัดไดออดเมนสัญญาบัตรมาเด็ดนะปนเยอะเคยนึกว่ามันได้เฮียนเฮียนต่อได้เมนดารุนออยอาทบาลบกหรือท้าวสวดนะพลายกาดื้อดองปนไอ้ชายง่ายมันจะชื่อกระบาลเหมือนป่วยดิยังอ่ะทําบอกนะอยู่นึกเป็นลบคอโทรศัพท์มาสิพอสนอมอ่านาลือดิอืมสมตูสมตัวให้บองสมตัวให้จังนั้นก็มาอดตัวเอาได้บ่ขมายนะคือไม่นี่ขอตัวหรือก็คณีถือนั้นดำไปรู้ให้จังนั้นนะฮะนี่เต้าปานไหนก็มอมกําคลังเป้โอเคเวคสังคมขมายอ้อชุบจีชุบไอ้นั้นเต้านั่นน่ะขอตัวอย่างนั้นโอเคนี่แนะนําคือเต้าโอเคจานเวงឆ្ងាយទេហើយសំរៀងស៊ីមនុស្សចាំស៊ីថាចឹងក៏បានដែរវាកាប់ពិតវាចឹងមែនហើយរឿងទាំងអស់នេះណាលោកសំរៀងស៊ីដូចខ្ញុំនិយាយមិញហ្នឹងគឺញៀនដោយមនុស្សគេឯងដូចខ្ញុំមែនហើយខ្ញុំញៀនទៅ Facebook វាញៀនលោកសំរៀងស៊ីគ្មានខ្វះលុយក្នុងការរស់ដល់ថ្ងៃងាប់ទេធ្វើនយោបាយប៉ណេះឆ្នាំហ្នឹងມັນខ្វះទេក៏ប៉ុន្តែវិញ្ញាណអាចដើរឆ្កឹះដើរឆ្កៀលដើរធ្វើមិនអត់គេកើតបញ្ហាប្រឈមមុខញញថ្មិញដាក់គ្នាហ្នឹងណាគាត់ហ្នឹងគាត់ញញថ្មិញដាក់លោកហ៊ុនសែនហើយអាកូនចៅញញថ្មិញជាមួយប្រជាពលរដ្ឋនៅក្នុងស្រុកមកដែលកាន់ខុសគ្នាហ៎អានៅខាងក្រៅនេះឲ្យញញថ្មិញដាក់គ្នាទៅអាមួយខាងកឹមសុខាអាមួយខាងសំមឺស៊ីអាមួយខាងលោកហ៊ុនសែនញញថ្មិញដាក់គ្នាមិនមានរឿងមើលខ្ញុំអាចយកមកនិយាយទៅលោកសំរងស៊ីនេះចុះមកសហរដ្ឋអាមេរិកពីប្រហែលឆ្នាំមកខ្ញុំគិតដូច2015 16ពេលដើម2016ចុះមកឡងប៊ីសកាលីហ្វ័រញ៉ាដល់ចប់នឹងហើយត្រូវចេញមកវ៉ាស៊ីនតោនស្ទេតវ៉ាស៊ីនតោនស្ទេតនេះវានៅជាប់នឹងរដ្ឋខ្ញុំហើយអានឹងវាមាន2ប៉ាក់វាមាន2ប៉ាក់ខាងទីក្រុងសៀរ៉ុលនោះគេកាន់ខាងលោកសំរងស៊ីរីឯខាងថោនមួយឈ្មោះថោនតាខូម៉ាអានឹងគេកាន់ខាងលោកកឹមសុខាហើយលោកសំរងស៊ីត្រូវចេញពីឡងប៊ីឈ្មោះមកពីកាលីហ្វ័រញ៉ាមកត្រូវមកចុះយន្តហោះនៅអីណែវ៉ាស៊ីនតោនស្ទេតអា2នោះបន្ទាស់គ្នារកកន្លែងទទួលសំរងស៊ីមិនបានអាមួយថាហើយមកចូលរួមមួយអញមកបង្ហាញជីវរដ្ឋកុំអោយគាត់មើលឃើញថាយើងទាស់គ្នាអានោះថាអើមានអីយ៉ាងល្អមួយយ៉ាងដែរប៉ិនអោយគាត់មកចុះខាងអញមកអាមួយថាហេអត់ទេចុះខាងអញនេះហើយមកពីនោះមកតែជេចុះឡើងចុះឡើងវាខាត់ពេលសំរងស៊ីនោះព្រោះក្នុងគម្រោងមកហ្នឹងវាត្រូវរកនៅកាលីហ្វ័រញ៉ាអោមកមកកញ្ចប់រកនៅ Washington State មកកញ្ចប់គ្រប់ State ទាំងអស់ទៅកាណាដាផងផងព្រោះមកមួយជើងណាអញ្ចឹងឡប់ទៅវិញកន្លះបាវទៅបានខ្ញុំនិយាយលោកសំរងស៊ីមិនខ្វះលុយទេពីឥឡូវដល់ថ្ងៃងាប់មកអាយុប៉ុណ្ណឹងយើងថាឲ្យក៏រស់បានដល់110ឥឡូវចិត្តទេចិត្តប្រហែលឥឡូវហ្នឹងវាមិនអស់ទេចាយមិនអស់ទេប៉ុន្តែរឿងញៀននិយាយអារឿងមកហ្នឹងដល់បរិជ័យគ្នាទៅកៀងអត់មកកើតអត់មកសៀរ៉ុលឡង់កើតមិនហ៊ានបានពេលហ្នឹងខ្ញុំនៅអីញូវយ៉កខ្ញុំទៅមកកូនគេដុកទ័ររៀនចប់វិបានការងារហ្នឹងខ្ញុំទៅលេងកូនហ្នឹងក៏គេទូរស័ព្ទរើងទៅសុំលោកតាបងជួយដោះស្រាយផងរឿងនេះធំហ่ะរឿងស្អីគេលោកសំមិនស៊ីត្រូវចេញពីដូចខ្ញុំនិយាយហោះហែមកណាឥឡូវធ្វើមិនដោះស្រាយបានទេហ្នឹងមែនខ្ញុំថាឲ្យឡើងយន្តហោះមកចុះនៅPortland Oregon មកចាំខ្ញុំឡើងយន្តហោះពីនោះមកតំមខាងសៀរ៉ុលនេះសម្រុកសម្រួលគ្នាទទួលបានខ្ញុំនៅមកនិយាយសម្រុកសម្រួលគ្នាគាត់ធ្វើតាមខ្ញុំឡើងយន្តហោះមកជួបគ្នាមកបាយទឹកជាមួយគ្នាហ្នឹង
หอหายมาขย่มก็สมรอบสมรู้หลาตาโกมาเนี่ยเสียรอตรอคนี้เท่าพวกบางนั้นใบมองกันละบุญมองใบมองกันละใบมองใบมองกันละพนังเด็กจังจำตับขางน้องเอาเคลางลานมาย้อนมาจีจุนห่อได้จอบขางนองออริเกนนี่หายก็ลางบ้าเต่าเต่าย้อมกันลางจุนห่อตัวอยู่โยกไปเต่าดอกแฟร์อ้อยบานอ่ะให้อาโซดอกอคุณมามัดอัดเมนอคุณมามัดปนักเขียนกับโตเจ้าอคุณอคุณนี่ตรงเวอร์ดิฉันมาช่วยจองกรอยบัมพอดอ่ะเขามันก็ด่าเรื่องทอมดอมเวงไงต่อทีนี้ดอกยิงตลอดมาเวงด้วยไอ้เจ้ารถถี่ลงท้าเสาบุตรใส่ออดีนี่บ้านเพื่อใส่คลาเนี่ยส่งไปแต่ตัวกับไอ้มวยได้สามสิ่งกุยแล้วมันได้บ้านโจดอนังพ่องมันเยอะจอมยังมาออดได้เมียนทีมันเรื่องวิญญาณจะลายแต่จริงแล้ว